เรื่องบุพกรรมพระโมคคัลลานะ คำว่าบุพกรรมพระโมคคัลลานะนี่มีความเป็นไปเป็นมาจั่งใด บุพกรรมพระโมคคัลลานะเป็นอัครสาวกฝ่ายซ้ายของสมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ผู้มีฤทธิสามารถต่างๆ แต่ว่าบัดมีบุพกรรมเกี่ยวกับทำกับพ่อกับแม่ วันเถาะ ได้ลงมือ ได้เฮ็ดจั่งใดนั้น อาตมาก็สิบ่ทันได้ขอเว้าดอก พ่อใหญ่แม่ใหญ่ ฟังในเรื่องราวไปเลย ว่าสิเป็นแท้แง่ใด สำหรับมื้อนี้พ่อใหญ่แม่ใหญ่ เรื่องบุพกรรมพระโมคคัลลานะก็ต้องมีการสมมุติสบัญญาฉันทานุมัติให้พระธรรมกถิกาจารย์ทั้งสามรูปได้ฮู้จักหน้าที่ ตลอดถึงได้ฮู้จักชื่อเสียงเรียงนามของเพิ่น ว่ามีชื่อเสียงเรียงนามว่าจั่งใดแน่เนาะ พ่อญาติแม่โยมขออนุญาตชี้มือไปทางซ้ายมือ พุ้นละทางประตูเข้าบ้าน พุ้นละอีแม่ใกล้ๆ กกม่วงน้อย เอาใกล้กันอีหลีตัวละ มาตั้งธรรมาสน์จะได้มาตั้งใกล้กกม่วงแท้ ไคตอนมันบ่มีหน่วย สันมีหน่วยนี่บ่เหลือแล้วบัดนี้อีแม่ เอา พระอธิการธนาธร ปัญญารักโข เจ้าสมภาร เจ้าอาวาสวัดสุวรรณาราม บ้านโคกท่ม ตำบลบ่อแดง อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ด มื้อนี้สิได้ประเคนหน้าที่ให้พระเดชพระคุณท่าน ได้รับหน้าที่คือหน้าที่แม่ตุลุนี แม่ตุลุนีที่นี่นี่บ่แม่นตุลุนีเรื่องผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก เป็นแม่ตุลุนีในเรื่องบุพกรรมพระโมคคัลลานะ หญิงชราผู้นี้บัดตาบอด บัดนี้อีแม่บอดก็บ่แม่นบอดแต่เกิดดอก บอดยามใดยามอายุหลายเข้ามาแล้ว พ่อก็ล้มเสียหายตายเสียจากผู้เป็นสามีลาว เว้าง่ายๆ โลด ให้เพิ่นได้ประคับประคองหน้าที่แม่ตุลุนีให้จบลงไปในเรื่องนี้ ปริวรรตถัดกันมา ขวามืออาตมาภาพ พระอาจารย์กิตติพร กิตติโสภโณ เจ้าสำนักสวนปฏิบัติธรรมกิตติโสภโณ บ้านตะโงน ตำบลเวียงชัย อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม มื้อนี้สิขอประเคนหน้าที่ให้พระเดชพระคุณท่าน รับหน้าที่นั่นก็คือหน้าที่ของสาวกนิกาแสนสวย สาวซาบ้านย่างเจริญ บ้านแกะ บ้านตะโงนเฮานี่ล่ะ ซาคักซาแน่ มันเถาะ เบิ่งลาวนั่งใกล้แดดฟัง ธรรมาสน์ก็ได้ เอา บ่เป็นหยังดอก ลาวทนแดดทนฝนอยู่ดอกพระองค์นี้ เอา บ่เป็นหยังดอกอาจารย์ ดีหมดนั่นล่ะ แดดก็คงสิบ่ตกบ่ฮอดพี้ พระอาจารย์กิตติพร กิตติโสภโณ พ่อใหญ่แม่ใหญ่สิขอประเคนหน้าที่ให้พระเดชพระคุณท่านนั้นรับหน้าที่คือสาวกนิกา สาวซา สาวลือ วันเถาะ อีพ่ออีแม่ ให้เพิ่นประคับประคองหน้าที่เจ้าของให้มันจบลงไป ปริวรรตถัดกันมา อาตมาภาพผู้ปัญญาน้อย ถอยปัญญาลง ปลงปัญญาไว้ มีชื่อเสียงเรียงนามว่า พระอาจารย์อภิชัย สิริสัมปันโน พำนักอยู่ไส อยู่วัดแสงอรุณ บ้านสว่าง ตำบลย่างท่าแจ้ง อำเภอโกสุมพิสัย จังหวัดมหาสารคาม ย่างก้าวสาวขามาแล้ว ก็สิประเคนหน้าที่เจ้าของ รับหน้าที่นายมานพ นายมานพนี่เป็นลูกชายของอีแม่ตุลุนี ส่วนพ่อก็ตายแล้วล่ะอีแม่เอ้ย อยู่นำแม่สองคน อุปถัมภ์อุปถาก ส่วนเมียก็ทันได้ได้ดอก ลูกเมียก็ได้ เอา ก็สิหาเอาทางบ้านเฮานั่นล่ะ สิมีบ่บุ คือมีแต่แม่หมายแม่ฮ้างบุ บ้านก็ได้ ก็สิพอมีอยู่ดอกติ ผู้แสผู้สาวก็ได้ สันบ่มีก็สิเอารอดฐานะธรรมาสน์นี่ล่ะ ผู้ต่ำหมากนี่ก็บ่จัก เอา เว้าไว้เพียงส่ำนั้น ฮู้จักหน้าที่ ชื่อเสียงเรียงนาม ครูบาอาจารย์ผู้สิมาเทศน์มื้อนี้ อาจารย์ ว่าใดผู้ข้า เบิ่งให้ลาวเขินจนลาวตำหมากบ่เป็น ลองเบิ่งแล้ว สิธรรมดาติเนาะ ก้มหน้าก้มตาบักคัก บ่ได้ตำหมากก็บ่เงยจักเทื่อว่าเถาะ เอา เข้าอกเข้าใจดีแล้ว พ่อใหญ่แม่ใหญ่ บัดนี้บ่เป็นการเสียเวลาเสียเวลา ให้ศรัทธาญาติโยมเตรียมจิตเตรียมใจในการฟังเทศน์เทศนา ในเรื่องบุพกรรมพระโมคคัลลานะ ขอให้ศรัทธาญาติโยมได้ตั้งจิตตั้งใจ สดับรับฟังพระสัทธรรมเทศนา โดยจิตศรัทธานบน้อมในธรรมเป็นอันดีเทอญ เอา บัดนี้ยับเข้าในสำเนาซ้ำเติมให้มันซึมอยู่เรื่อย คือน้ำบ่อหิน บัดนี้อีแม่หันไปทางอีแม่ตุลุนี เพิ่นสิมีวาจาว่าไปจั่งใดนั่น เพิ่นสิรำพันเศร้าเหงาหัวใจจั่งใดแน่ ในตอนนี้หน้าที่ตุลุนี แม่ผู้ตาบอด ขอกราบอาราธนาพระอาจารย์ธนาธรเป็นผู้เว้ากล่าวแก้ หันเข้าสู่นิทานนิมนต์ข้าน้อย ธัมมิกทานวโรกาสบัดนี้ บัดนี้อาตมาภาพได้รับเอาแล้วซึ่งคำสมมติสมัญญาฉันทานุมัติ จากพระคุณเจ้าธรรมาสน์โนน ซึ่งท่านมาโยกย้อนโอนตำแหน่งให้อาตมาภาพ รับแสดงตำแหน่งหน้าที่ของแม่โตโรนี เพื่อไม่เป็นการเสียเวลา อาตมาจะจับสำเนาเข้าเอาสำนวน ทวนบุพประโยคของต้นสืบต่อไป ใจความว่า อันว่ายายโตโรนีผู้เป็นมารดาของนายมานพ เมื่อประสบชะตากรรมคือตามืดบอดทั้งสองข้างมองไม่เห็นหน ก็สู้ทนรอวันตายมีลูกชายเป็นที่พึ่ง เอกทีวสังคัญยุมา ณ วันหนึ่งก่อนเข้านอน จึงเรียกลูกชายของตนออกมาหาว่า มานพ มานพเอ้ย เฮ็ดหยังอยู่ลูก แล้วเวียกแล้วงานไป คันแล้วแล้วออกมาหาแม่แน่ลูกหลา สักกัจจังธัมโมโสตโพธิ ลำดับพระสัทธรรมเทศนานวโรกาสบัดนี้นั้น อาตมาภาพจะได้หันมาดำเนินหน้าที่ของนายมานพสืบต่อไป เมื่อนั้นในใจความว่า ว่าจั่งใดล่ะแม่เอ้ย ตื่นตามาเช้าคือเสียงเอิ้นมานพ มานพ มานพอยู่ แดดมันยังฮ้อน แม่นมีธุระปะปังอันใดล่ะแม่ คือว่าจั่งซี้ดอกลูกเอ้ย แม่มีแนวสิถามเจ้าซั่นเด้ลูกหลา บ่มีแนวสิถาม จั่งซั้น เอา มีเรื่องมีราวอิหยังสิถามลูกถามเต้าล่ะ อีแม่คือถามแต่เช้าแท้ เป็นจั่งใดแน่น้อลูกเอ้ย เฮ็ดเวียกเฮ็ดนา เฮ็ดไร่เฮ็ดสวน เฮ็ดอยู่ผู้เดียวแม่นเมื่อยแม่นล้าแน่บ่ลูกเอ้ย แม่เอ้ย คันสิเว้าว่าเมื่อยบ่ คันสิเว้าว่าลำบากตรากตรำบ่นั่น คันสิว่าบ่เมื่อยมันก็คือสิตั๋วโพด เฮ็ดงานผู้ใดสิบ่เมื่อยบ่ล้าเนาะอีแม่เนาะ เว้าง่ายๆ ว่ามันก็เมื่อยล้าอยู่ดอก แต่ว่าให้ท้อให้ถอยบ่ ก็บ่เคยท้อเคยถอยดอก แม่นเมื่อยก็ได้แม่ แม่ก็ซอยหยังเจ้าบ่ได้จักอย่าง ย้อนว่าตาบอดล่ะลูกเอ้ย จั่งใดก็อดสมอุตสาห์สู้ไปเด้อลูกเด้อ แต่ว่าแม่มีแนวคับอกคับใจอยู่เด้ลูกหล้ามานพ เอา มาสร้างเว้าสร้างว่าแท้แม่ อยู่นำกันมาหลายฟ้าหลายปี คือบ่เว้าเรื่องคับอกคับใจจักเทื่อ บัดมาเช้ามื้อนี้เป็นหยังจั่งได้มาถามลูกถามเต้าเรื่องแม่แล้ว จั่งได้จั่งมาเว้าว่ามีแนวคับอกคับใจ เดี๋ยวนี้อีแม่มันเรื่องอันใด ฟังเด้อลูกหล้าเด้อ แม่สิเว้าสู่ฟังเด้อมานพ เอา ลองเว้าเบิ่งกันนะแม่ นี่ บัดนี้นะ ในตอนนี้ ฉันสิขอกล่าวสิ ในเรื่องพระเดียงสารนี้นะ นำนิทานแต่คราวหลัง อดีตกาลเข้ามาอ้างนี้นะ ละวางเป็นคงบทสอย พญาต้อยแต้มแต่ง บ่แม่นเรื่องการแสดง หรือแต่งเองคิดขึ้น หากเป็นเรื่องตั้งแต่นั้นนะ บ่แม่นเรื่องพื้นบ้าน หากเป็นเรื่องธรรมบทแม่ใหญ่เอ้ย เป็นคำสอนตถาคต ฝากพรรณนาไว้นำ และฉันสิมาแสดงให้ นิทานไขไผกับยา บุพกรรมโมคคัลลา ภาษาวกฝ่ายซ้าย บรรยายขอให้อ่านเห็นนำ และฉันสิบอกกล่าวเน้นปฐมภาคสำเนียงจาแม่ใหญ่เอ้ย เป็นมารดา นายมานพ บอกลูกชายได้ไหมเพิ่งนะ และยามเมื่อถึงคราวเศร้า เหมือนไฟเผายังจุดจี เชื่อว่าตาที่เคยดี กลับมาบอดจอดจอย ลดใจน้อยอ่อนหรือไทยนะ แม่โยมเอ้ย เพิ่นว่าทุกข์ยากให้อาการครบ 32 แม่ใหญ่เอ้ย ตามีมอง หูมีฟัง อีกปากดังก็มีไว้นำ และสิ่งใดๆ บ่บกพร่อง กะต้องทนไปตามวาง เดี๋ยวนี้มองบ่เห็นทาง มีแต่มืดแปดด้าน ลดแสนเศร้าบ่สวงเหงา นำ มานพเอ้ย โอ้ย ฟังแม่เว้าอยู่บ่ลูก อ้าว เว้ามาแม่เอ้ย ลูกเต้านั่งฟังอยู่แม่ ตั้งใจฟังเด้อลูกหล่า ต่อไปมีแต่แนวที่แม่คิดยากเด้อลูก มานพเอ้ย โอ้ย ขาของแม่กะแม่นเจ้า คิงของแม่กะแม่นเจ้า อีกร่างแม่เบิดคิงกายลูกแม่เอ้ย เพิ่งลูกชายเพียงคนเดียว อย่าเที่ยวเกเรเดินนะ แม่มีมือกะจริงนา แม่มีขาเอ้ย กะจริงอยู่ โอ้ยเด้นอ แต่แนวพาเบิ่งดู คือสองตานั้นบอดสิ้น แม่นมีได้ส่ำบอบมีนะ ลาดยามสิลุกออกจากที่อาศัยเพิ่งเอามือค้ำ ต่ำเสาเฮือนพองเตะของ เหยียบกระทนส้นแก้วนะ ลาดแนวว่าตาบ่ดีนี้ อย่าโซซีให้แม่ มานพเอ้ย อันกะอย่านับมือแก่ คิงบ่แข็งแฮงบ่เฒ่า ยามกินข้าวได้ค่อยคำนะ ถ้วยได้ปน ถ้วยได้แก้ว ให้จับมือน้อแม่จำ อย่าทำเครียดหรือใจสูนลูกแม่เอ้ย บุญเจ้าเพียรมารดา สิซอยสู้น้อจนหายนะ เหลือใจเด้ โอ้ย แล้วกะหายนะ สงสารโตบ่คือหมู่ มีตาดูกะบ่ได้ มองแล้วกะทอบมองนะ ลาบมีแต่ห้องแล้วกะหาย พอได้เปล่งดอกความทุกข์ พอระบายนอกความอก แต่ละคราวบัดยามกลมนะ คิดเห็นเขานอดหลังโพน โอ้ยเด้น้อ สิไปไสมาไส กะบ่ได้เดือดร้อน เพียงห้าวกะซื่นใจนะ นี่ล่ะน้อ เพิ่นว่าทุกข์ยากให้อาการครบ 32 แม่ใหญ่เอ้ย ตามีมอง หูมีฟัง อีกปากดังกะมีไว้นะ สิ่งใดๆ บ่บกพร่อง กะต้องทนไปตามวาง เดี๋ยวนี้มองบ่เห็นทาง มีแต่มืดแปดด้าน รถแสนเศร้า เก่ามโน เก่ามโน โอ้ย นอ โอ้ย เด้อ จั่งซั้นละมานพเอ้ย ลูกหล่า ขาของแม่ก็แม่นเจ้า ตาของแม่ก็แม่นเจ้า อีกร่างแม่เบิดคิงกาย ลูกคำเอ้ย เพิ่งลูกชายเพียงคนเดียว อย่าเที่ยวเกเรดื้อ แม่มีมือก็จริงแท้ แม่มีขาก็จริงอยู่ แต่แนวพาเบิ่งดูคือสองตานั้นบอดสิ้น แม่นมีได้ส่ำบ่มี นายสังขารนายชีวี แฮ่งคิดไปแฮ่งใจน้อย จักว่ากรรมของข้อยเวรหยังน้อแต่ชาติก่อนแม่ใหญ่เอ้ย จั่งได้ทุกข์เดือดร้อนได้ฮ้นฮ้อนอังกะใจ เอวังจบฝากไว้ด้วยความโกรธยายชราแม่ใหญ่เอ้ย ตุลุนี้มารดาบนระกำสิเซานิ่ง จั่งว่าคิงเอ้ยน้อ อันว่าคิงใบแห้งยามเมื่อฝนตกแฮง กะยังได้ออกหน่อ หากินตาเอ้ยน้อ น้ำตาฮ่ำอยู่สู่มือ บ่มีปืนให้หุงเย็น กรรมเวรน้อ มานพเอ้ยลูกหล่า คำแม่เว้ามื้อนี้ฮอดมื้ออื่นอย่าลืมเลือนเด้อลูกเด้อ ให้เจ้าเพียรมารดายากส่ำใดให้ทนไว้ เจ้าอย่าถิ่มเจ้าอย่าปาแม่เด้อลูกหล่ามานพ ว้าย เจ้าคืออาลัยอาวรณ์แท้แม่ เลี้ยงกันเบิ่งบ่แม่นน้อยฟ้าหลาปี เจ้าบ่เคยได้ยินโบราณเพิ่นว่าติแม่ โบราณเพิ่นว่าจั่งใดลูกหล่า อ้าว เพิ่นก็ยังว่าตกกระเทินว่าได้แทนคนเฒ่า สิแกงหอยมันเปื่อย คันแกงปลาเปื่อยก้าง แกงช้างให้เปื่อยงา อันลูกเต้าบ่ถิ่มเดิก บ่ละบ่วางดอกแม่เอ้ย เจ้าสำบายอกสำบายใจซะแม่ จั่งใดเจ้าก็อย่าถิ่มอย่าปาแม่เด้อลูกหล่าเด้อ แม่คิดนำว่าซั้น คิดหลายมื้อแล้วเด้อลูกหล่า บ่แม่นคิดมื้อเดียว แม่คิดนำเจ้าจนว่าแม่นอนบ่หลับสองสามมื้อแล้วล่ะลูกหล่า เอ้า เจ้าบ่เชื่อติอีแม่เดี๋ยวนี้ แม่ก็บ่เชื่อแล้ว แม่อยากได้ยินจากปากของเจ้าชัดๆ แจ่งๆ ซั้นเด้อลูกหล่า เอ้า ซั้นบ่เชื่อลูกเต้าก็สิให้คำมั่นสัญญาเด้อแม่เด้อ ให้มันส่วงอกส่วงใจซะบัดนี้ เอาฟังคำมั่นสัญญาเด้อแม่เด้อ เอาให้คำมั่นสัญญาลาวก่อนยายบัดนี้ เอาลุกขึ้นนั่งโต๊ะโลดติบัดนี้ เอาโลด จักหน่อยอีแม่เสียไล่สะก๊อตก็จะลุกขึ้นนั่น เห็นบ่ เอาขึ้นนั่งซะ มันจั่งสำบาย ให้ปล่อยถิ่มไว้แต่กะตาหมากแล้วมานั่งพื้นไว้หั่น เอา บัดนี้ฟังให้คำมั่นสัญญาลาวก่อนอีแม่บัดเนี่ย โอ้ ก่อนก็บ่ได้ท่อง ข้อยย้านข้อยหลงอยู่เทศทพระเวท ข้อยก็มาตื่นกล้องอีกแล้วบัดนี้ก็ได้ ข้อยหันหน้าหนีก่อนดอก เนี่ย งวกมาทางพี้ก็ตื่นศาลพระภูมิบัดนี้ บัดนี้ขอเตือนต้านเน ประสานเสียงออกอากาศในโยมญาติทุกท่านได้เห็นฮู้ดอกเรื่องเล่า เน โยมแม่เอ๋ย คันเทศน์บ่เป็นกล่าวอภัยโทษอโหสิ เทศน์บ่ทันเนาะ ชำนี้สู่ประการบ่หันกา มีเวลาเพียงหน่อยบรรยายก่อนบ่เต็มที่ ข้าเทื่อผิดพลาดพังอภัยข้าผู้ว่าก่อนเด้อแม่เด้อ เน่ ละอาตมาบ่แม่นนักเทศน์สอนผู้ลือซาดอกปรากฏ บ่แม่นองค์ผู้ลือยศดอกดังคำคนเว้า ละเอาตามของพระธรรมเจ้าพระโคดมมาเผยแผ่ โอ้ยเด้น้อ จึงบอกพ่อบอกแม่สาธุชนในทราบ ผู้ได้เห็นมองดอกบอนไป เน่ ละอาตมาเปรียบเหมือนคนขึ้นต้นไม้ ขะเยาหมากให้ลงดิน เน่ ผู้เก็บกินก็คือโยม ผู้นั่งฟังทั้งค่าย ผลเสียหลายมีเต็มพื้น เน่ มีผลดีและผลเน่า อย่าเศร้าเด้อหน่วยแป้ว กันดีแล้วจั่งค่อยเอา เน่ อ้าว จั่งว่าบ่อยากเว้า บ่อยากเล่าดอกไปหลาย เสียเวลาเนาะคุณยาย ผู้อยากฟังนิทานเรื่อง สิอวยลุงเนาะลูก โอ้ดอกเอื้อน โอ้เป็นเสียงยาว ชาวประชาคนฟังจะเฝ้าสาละวนฮอน เน่ บ่เห็นตอน บ่เห็นหม่อง บ่เห็นคำ บ่เห็นหาง อย่าฟ้าวปล่อยไหลวางในนิทานในมื้อนี้ สิเป็นแท้ว่าจั่งใดล่ะ โยมแม่เอ๋ย ยังบ่ไกล ยังบ่ไกล ประมาณไก่ดอกบินตก ละฉันทั้งสามสิย่อยกดอกเรื่องเล่าออกมาอ้าง ละเอาให้บางเนาะเขาแจ้ง จนสุดไปขยายภาค ยากปานใดกะสิมน สิทูลกันว่าต่อไปดอกแม่เอ๋ย เน่ ละเอวังหยุดพักไว้ในตำแหน่งดอกตอนไป ผู้บรรยายอภิชัยวาทศิลป์บ่ทันเหี่ยว เน่ ละเขียวเอ้ย เอา เอาไหม ไม่หยังคือไอแห้งแต่คำหมากคาคอติ บ่ เอาไหม ไม่หยัง อย่าจะว่าเขียว เอา สร้างเว้าสร้างว่าจังซั่น แต่ก่อนมันว่าเขียวเอ้ย เขียวใบคอ สิบ่ให้คนว่าเขียวจังใดหั่นเนี่ย ว่าอันอื่น อย่าจะว่าเขียว เอามันบ่คล้องกันขะน้อย ก่อนมัน สิบ่คล้องนี่ไปเอิ้นอิหยังก็ดอกกระเดียแต่เขียว เอาสิเอิ้นว่าจังใดซั่นน่ะ ว่าแดง โอ้ ว่าแดงมันก็แฮงบ่คล้องกันอาจารย์เอ้ย มันบ่คล้องดอกขะน้อย คล้องโพด อิหยังสิบ่คล้องก็แต่งใหม่ไปบ่เปลี่ยนบ่ เอาเขาว่าไปจังใดจังสิมันคล้องดอกเนี่ย อันพระเดชพระคุณว่าจังใด เขียวหยังว่างั้น เขียวเอ้ย เจ้าผู้เขียวใบคอ แต่ก่อนมันน่ะ ว่าใหม่ก็ได้เด้อล่ะ ฟัง ผมสิว่าให้ฟัง เอาว่าเบิ่งกันน่ะเพิ่น อย่าปึกปานนั้น แน่ ละแดงเอ้ย จังว่าแดงคันใบลอย เอา คือว่าแดงใบลอยจังซั่นฮะเนี่ย เอาก็ว่าโลดเปียงหามันได้ โอ้ย โอ้ย บ่เป็นตาซังแท้ ก็ย้อนกับเจ้าสาวซาสาวลือตำบลบ้านตะโงนเหรออีแม่ เอาไหม ให้ว่าแดง ว่าแดง ว้าย สร้างว่าแต่หั่นเนี่ย เอาลองว่าเบิ่งกันนะอีแม่ เทิงเขียวเทิงแดงล่ะ ละแดงเอ้ย เพิ่นว่าแดงเนาะใบลอย เน่ ละคอยไปดอนตะวันอ่อน เด้อโยมพ่อหาลังเถื่อคอ ข่อยหอนยังสิพอ ว่ามวนยินนั่นดอกน้ำเน่ ละสัตถา โอ้ย อนนี้มานพน้อย ได้คอยพากย์บทแสดง แปลงสุนทรนกโวหาร ต่อแม่คิงนกไขสี เอาสัตย์ศีลเป็นที่ตั้ง เอาความจริงเป็นเนื้อตอน เอาความแน่ความนอน สัจจังมีเป็นที่ตั้ง ดอกไปหน้าให้แม่หินละ โอ้ยดีเนาะ เพิ่นว่าแสนโลภ ลิ้นแต่หากขาดดอกความสัตย์ เป็นอาบัติดอกติดตน เป็นเว้าไปก็เสียลิ้น ขาดสัตย์ศีล ขาดความมั่น บ่มีวันโลกสิเชื่อ แม่เอ้ย เกลือรักษาความเค็ม พริกรักษาเผ็ดไว้ สัญญาให้แม่พระคุณ แน่ แม่เอ๋ยเจ้าอย่าบ่น ขอให้อุ่นกะใจหมาย โลกบ่ทันดอกได้ตาย แม่อย่าไปดอกหวนคิดว่าสิวางและวางเว้น แน่ ลงลายเซ็นสัญญาไว้ ในดวงใจบ่ลืมง่าย ถ้าหากโลกนี้ตาย หากวิญญาณซอยแม่ได้ ยังสิสู้ว่าพร่ำเพียรละ โอ้ยเด้เนาะ ถ้าหากลูกนี่บ่เมียน บ่ทันเปลี่ยนกะใจหมาย ขอฝากโตเป็นพรมปูให้แม่ฮ้องร้องเฒ่า ยามกินปลา ยามกินข้าว ดอกพาแลงแกงอ่อม แม่เอ๋ยลูกสิขอจำปอน บ่เครื่องฮ้อนแต่อย่างใด ละ ลูกแม่เอ๋ย แม่เลี้ยงลูกตั้งแต่กี้ แสนลำบากสักเพียงใดดอกแม่เอ๋ย มดยุงไห้บ่ให้ตอม แม่กล่อมนอนในมุ้ง ขอขุดหลุมไม้เป็นสร้าง ขอถางทางให้แม่ไต่ แม่เอ๋ย ลูกนี่ขอตั้งใจ ปณิธานยังแน่แน่ว บ่แวเวิงดอกหลีกหนี ละ ทางเส้นใดมีต่อเสียน อีกนำหน้าสิบ่ย่างดอกแม่เอ๋ย สิขอเดินตามทาง มาตุคุณเส้นเบิ่งให้ถึงเท่าดอกที่หมาย ลูกบ่หวังสิโหดร้าย ดอกยี่ยำดอกพรมแทน แม่นสิมีเมียแพง สิเชื่อมันดอกดาเจ้า แม่อย่ามีน้องเอาเศร้า ให้เบาใจได้ทุกสิ่ง แม่เอ๋ย ขอเป็นหมอนให้แม่พิง ขอเป็นฮ่มให้แม่กั้ง ดอกบังเบี้ยงแดดฝน ละ อ้าว แม่นสิทุกข์ยังยิ่งล้น ดอกลำบากจนตาดอน บ่ได้นอนเป็นปีๆ สิเชื่อมันดอกดาแก้ว ยากปานใดก็ตามแล้ว ขอสาบานสิสู้ต่อ แม่นร้อยปานแสนปอ สิมามัดผูกไว้ ยังสิดิ้นในภายพัง ละ เอาเป็นหรือตายลูกขอตั้ง ดอกในฝ่ายกตัญญู อีกตาเวทิตา ตอบสนองพระคุณเจ้า เอาคำโบราณเพิ่นว่า มาตาปิตูอุปัฏฐานัง คำโบราณเพิ่นเว้า ที่นักปราชญ์เพิ่นเตือนจิต ฝากมวลบุตรเป็นข้อคิด พ่อแม่เฮาคือพรหมฟ้า ไผนินทาหรือว่าไผทำลาย ไผทำลายพระคุณแก้วทั้งสองท่านละ โอ้ยเด้เนาะ เปรียบเสมือนล้างผลาญอินทร์และพรหมเทพ ฟ้าบ่มีพ่อหงส์เจริญ ละ เอา เว้าไปหลายก็คือเยิน ขอคุณแม่อย่างหงอยเหงา เว้าแค่เพียงบทแสดง แต่งมาเพียงย่น พ่อกวีเป็นคนแต้มแซมผญา พรพ้นเหตุ จานทองเพชรแก้งคอน้อย ประพันธ์ไว้ ละ ให้อ่านเห็นนั้นดอกนา เห็นละ สัทธาอยู่ ย โอ้ โอ้ นอ โอ้ย นอ จั่งซั้นละแม่เอ้ย แม่นเจ้าเข้าอกเข้าใจแล้ว นอนจิตนอนใจ มั่นจิตมั่นใจไปแม่ เชื่อไปว่าลูกเต้าสิบ่ถิ่มบ่ปาดอกแม่ ให้คำมั่นสัญญาปานนี้ แม่ได้ยินจั่งซี้แล้วแม่ก็สำบายใจอยู่ดอกลูกเอ้ย แม่ดีใจหลายหลายที่เจ้าสิบ่ถิ่มแม่ สัญญากับแม่เด้อลูกหล่าเด้อ เลี้ยงแม่จนแม่ตายคาเข่าเน่าคาขาพุ้นเด้อลูกหล่ามานพ เลี้ยงเจ้าจนว่าตายคาเข่าเน่าคาขาดอกว่าติ จั่งซั้น แม่เอ้ย ให้เจ้าสำบายอกสำบายใจโลด สิถิ่มแม่นบ่มีดอกแม่ เลี้ยงแท้แน่นอน จนว่าตายคาเข่าเน่าคาขาพุ้นละแม่ มานพ ว่าจั่งใด แม่มีแนวสิถามเจ้าอันหนึ่งอยู่เด้อลูกหล่า เอา มีแนวสิถามอีกติบัดเนี่ย แม่น เอา มีอันใดสิถามเดี๋ยวนี้แม่ ปีนี้เจ้าได้จักปีแล้วลูก ปีนี้ได้จักปีแล้ว แม่น ว้าย คันสิถามถึงอายุอานามก็ 27 28 พุ้นแล้วแม่ ปีนี้ก็ได้ 27 28 แล้วว่าติลูกหล่า แม่น เจ้าบ่คิดอยากได้ลูกอยากได้เมียแน่บ่ เอา คือเว้าจั่งซั้นนะ เอา 27 28 ปานนี้เขาได้ลูกสองลูกสามแล้วเด้อลูกหล่า เขามาเว้าถืกใจข้อยแท้ยายบัดเนี่ย โอ้ มาถามว่าอยากได้ลูกอยากได้เมียบ่ดอกว่าติ แม่น อันแม่เอ้ย คันสิถามว่าอยากได้ลูกอยากได้เมียบ่น่ะ มานพก็อยากได้อยู่ดอก อยากได้อยู่ว่าติ ก็หาเล่นอยู่ดอก จักสิเล่นบ้านใดดอก สันว่าไปเล่นบ้านหัวดงนาค่ายก็มีแต่แม่ฮ้างนั่นก็ได้ เออ แล่นออกมาบ้านตะโงนก็มีแต่แม่หมาย บาดเนี่ย เอา มันมีอยู่เด้ล่ะลูกหล่า ทางใด อยู่คุ้มวัดนั่นล่ะ เอาคุ้มวัด เออ ว้าย มาสร้างว่าแต่ผู้ใดล่ะสิดีสิมั่งอยู่หั่นเดี๋ยวนี้แม่ มันมีอยู่นั่นล่ะลูกเอ้ย ซ่อมเบิ่งหาเอา หาคนดีๆ เด้อลูกหล่าเด้อ โอ้ หาคนดีๆ มันจั่งแม่น ตีนผมแม่ลำเกี้ยง ตีนสินแม่ลำเพียงว่าแม่ จั่งซั้น แม่เอ้ย เลี้ยงผู้แส่ผู้สาวนี่บ่ได้เป็นห่วงนำดอก จั่งใดจั่งใดมานพก็สิคอยเบิ่งคอยแยงไปดอกแม่ อันเจ้าบ่ไปโฮมบุญโฮมทานเขาติแม่ แม่สิไปจั่งใด ไปไสมาไสมันก็ยากพอแฮงแล้ว ก็สิแม่นโตนั่นตั๋วไปโฮมบุญแทนแม่นั่นเนาะ โอ้ ไปโฮมบุญมันเถาะ จั่งซั้น เอา สันบ่ไปลูกเต้าก็สิไปแทน แม่เอ้ย ข้อยบ่เคยโฮมบุญจักเทื่อ ตามขนบธรรมเนียมเขาเจ้าโฮมจั่งใดล่ะแม่ เป็นโฮมบุญนำพี่นำน้องเนี่ย เอา ธรรมดาก็ 200 300 พุ้นแหล้วลูก โอ้ 200 300 แม่น เฮาทาน 200 300 เฮาสามารถห่อขางัวมาได้บ่ เจ้าคือสั่งเว้าไปทั่วไปทีปเนาะ เอา ห่อได้บ่ซั่นแม่ มันก็สิได้จั่งใด ขางัวขาบักใหญ่หนึ่งไปทานเพิ่น 200 300 หนึ่งเนาะ โอ้ เฮาบ่ได้หวังเอาดอกว่าติ บ่ เฮาไปกินไปทานนำเพิ่นซื่อๆ โอ้ ทั้งกินทั้งทาน เออ เพิ่นสิให้เฮาอันใดก็แล้วแต่เพิ่น โอ้ ทั้งกินทั้งทานก็ย้อนอีแม่ข่อยลาวเป็นเจ้าแม่โรงทานเนาะ สังเกตว่าลาวย่างทานสู่โรงเอาโลด เอา จั่งซั้นล่ะแม่ สันบ่ไปก็นั่งอยู่นี่ล่ะ ลูกเต้าก็สิไปโฮมบุญโฮมทาน ฟ้าวไปฟ้าวมาเด้อลูกหล่ามานพเด้อ อย่าว่าจั่งซั้นแม่ๆ ลูกเต้าไปโฮมบุญว่าสิไปเล่นเลาะทางโคกทางลุ่มพุ้นเด้ เดี๋ยวนี้บ่ได้กลับมาบ้านไวพอปานใดเด้ อันนี้อยู่แนวกินเตรียมไว้ให้แม่ไปคั่นน่ะ เอาอยู่ตู้กับข้าวเด้แม่ หม่องเจ้าเคยอยู่เคยกินนั่นล่ะ โอ้ ก็คำเบิ่งเด้อแม่เด้อ เออ คันมีแนวอยู่แนวกินแล้วก็ไปซะลูกหล่า ไปซะ เอา จั่งซั้นล่ะแม่ ยายเอ้ย ตกลงปลงใจแนวผู้เฒ่าใจดีเคียดง่าย เออ ใจดีเท่าบักฝ้าย ใจฮ้ายเท่าบักตูม ลูกเต้าสิไปหาโฮมบุญโฮมทานก็ถามหา เออ แนวอยู่แนวกินเตรียมไว้แล้วบ่ เตรียมไว้แล้วล่ะ เอานี่ยายบ่ได้ดอกนำแม่ตาบอดนั่นยาย บางเทื่อข้าวหลอดซองตั้งอยู่บ่หนึ่งก็ไปเอายอดบักไอ้ผักกระเดาคุ้ยข้าวหลอดซองกิน ก็ยังว่าแม่นป่นบัดว่า บ่ได้แท้ข้าวหลอดซอง เอา คอยอยู่คอยกินละตามภาษาละคนผู้เฒ่าตาบอดเนาะอีแม่ พอแต่ว่าจั่งซั้นแล้วก็ย่างลงเฮือน แต่ละบัดนี้ยาย ย่างลงเฮือนมา ว่าสิมาหยังล่ะ ว่าสิมาโฮมบุญ บ้านยางเจริญเพิ่นเอาบุญแจกข้าว มายามมื้อแลงก็มีหมอลำมางาน พอแต่โฮมบุญเรียบร้อยแล้ว อีแม่ก็ย่างเลาะ ตัวบัดนี้ยายไปคุ้มกลาง ไปคุ้มเหนือ ลงโคกค้อย แล้วบัดนี้ขึ้นโคกน้อย ลงป่าดอกกระเจียว ว่าแม่นอีหยังดอก คิดพ้อความเว้าของอีแม่ลาวว่า หล่าเอ้ย มานพเอ้ย พะนะ อายุอานามเจ้าเท่าใดแล้ว บัดถามอายุข่อย ข้อยก็บอกว่า 27 28 เอ้า เจ้าบ่อยากได้ลูกได้เมียติ บัดว่า โอ้ย มาเว้าถืกใจข้อยแท้ อันเว้าเรื่องผู้แสผู้สาวข้อยก็มักอยู่ดอกยาย ข้อยก็มักอยู่ มักผู้ใดล่ะ บ่แม่นผู้ตำหมากว่าหั่นดอก พอข้อยย่างอ้อมผู้ไปทางใดก็สิว่าอีกละ พู้นทางโรงเรียนคือแม่ว่าล่ะ เพิ่นว่าคนตาบอดเส้นดี ดีแท้เด้ บัดฮู้จักดีดีดอกว่าลูกเต้าไปเล่นสาวทางใด บัดนี้ก็เลยว่าจั่งซี้ สาวผู้นี้เป็นไผมาจากไส อันพ่อแม่ก็ตายหมดแล้วล่ะอีแม่ เหลือนางอยู่ผู้เดียว อ้ายน้องก็จักมีบ่มี เห็นแต่อยู่เฮือนผู้เดียว ข้อยก็เลยว่าคันสิเป็นจั่งซี้ ตาของก็มักเขา บ่ฮู้ว่าเขาสิมักเฮาบ่ หรือว่ามักเขาข้างเดียว ก็บ่สามารถฮู้จักได้ว่าแล้ว โฮมบุญแล้วก็สิย่างไปเล่นสาวกรรณิการ์เบิ่งกันนะ อยู่เฮือนอยู่ซานแน่บ่ สิไปชวนไปฟังร้องฟังลำมื้อแลงเบิ่ง แล้วสิมันนำบ่ซั่นเด้ ข้าแต่เว้าว้อๆ ย่างมาจะไปฮอดเฮือนผู้สาวแต่บ่เหิงข้อยก็ได้ เอ้า แต่บ่ฮอดเฮือนผู้สาวแล้วมามิดมีซีซ้อนแท้ห่าเนี่ย เอามาอยู่เฮือนอยู่ซานซะบ่น้อ ข้อยสิฮ้องเอิ้นเบิ่งกันนะยาย กรรณิการ์ กาเอ้ย กา ว้าย คือมิดซีรีแท้ กา กรรณิการ์ ว้าย ออกแหน่ เปิดประตูออกจากเฮือนจากซานแหน่นาง เสียงผู้ใดล่ะยาย บ่แม่นเสียงผู้บ่าวติ กรรณิการ์ จ้า เอ้า จ้า กรรณิการ์ จ้า ว้าย มาจ้าเลิกแท้ห่าเนี่ย มันมาลงจ้าอยู่ในสร้างพุ้นติ ได้ยินอยู่ เดี๋ยวกรรณิการ์สิไปเปิดประตูเด้อ แม่นเสียงไผเนาะ เออ เปิดประตูออกมากันนะ เปิดออกแล้ว ปาดโธ่ อยู่แต่ในเฮือนในซานจนขาวปื้อๆ เนาะหล่าเนาะ เอาจั่งใดสิขาวปื้อๆ เอาขาวจั่งใดซั่นน่ะ ขาวกับขาวงามตัว โอ้ ขาวจานพานไปจั่งซั่นติ ขาวจะวางขาวจานพาน โอ้ย เจ้าก็แม่นสมกับเจ้าซากับเจ้าลือเนาะหล่าเอ้ย จั่งแม่นงาม งามคักงามแน่ จั่งแม่นสวยโสภาราศีพิสมัยกะดอกกะเดี้ยหลาย คันว่างามแล้วเฮ็ดจั่งใดบัดนี้ เอา เจ้าฮู้จักบ่ อ้ายมาหาเจ้า บ่แม่นมาซื่อๆ เด้ ลมเด้หอบมา แม่นลมหยังหอบมา บ่แม่นลมหนาว บ่แม่นลมฮ้อนเดือนห้าดอกนะ แม่นลมอีหยัง ลมความฮักความแพง อ้ายมาหา เอ้า คือยิงแขวหลายแท้หั่นเนี่ย แต่ลมความฮักว่าติ ลมความฮัก ลมความแพงพัดมาซั่นดอก ก็เลยมาฮอดเจ้านี่ ว่าสิมาถามข่าวถามคาว ผู้เฒ่าเพิ่นว่าจั่งซี้เด้นาง เพิ่นว่าจั่งใด เพิ่นว่าถามข่าวน้ำ ถามข่าวทางปลา ถามข่าวนา ถามข่าวทางข้าว ว่าสิถามข่าวเจ้า หมู่เจ้ามานั่งอยู่นี่ กรรณิการ์เอ้ย อยู่เฮือนหลังนี้ เจ้ามีชู้มีแฟนซ้ำบ่ ซั่นเด้ เดี๋ยวนี้ว่าสิถามจั่งซี้ ซั่นเด้ กรรณิการ์ ว่าสิถามจั่งซี้ ว่าสิ เออ อยากฮู้จั่งใดล่ะบัดนี้ อยากฮู้ความจริงติ เอาก็อยากฮู้ความจริงตั๋วเนาะ คันบ่เตี้ยงก็บ่เงี่ยงก็บ่งตักดอกนางเอ้ย คันบ่ไขท่อยาบ่แล่นตำตองกล้วย ข้อยมาจีบเจ้านี่ ข้อยเว้าแจ้งๆ ซะกรรณิการ์ เว้าแจ้งๆ ว่ามาจีบกรรณิการ์ว่าติ ว่าสิมาจีบ มันแม่นบ่น้อ น้อ บ่แม่นหลอกให้กรรณิการ์หล่าดีใจซื่อๆ บ่พี่มานพ เอา สิมาหลอกมาลวง สิมาหลอกจั่งใดนางเอ้ย กะย้อนฮักกะย้อนแพงดอกจั่งมาก็ได้ ซั่นบ่ฮักบ่แพงบ่มาเล่นเด้ พี่มานพเอ้ย อันทุกมื้อทุกเวียนก็เห็นตั้งแต่ไปทางอื่น เห็นแต่ไปทางบ้านใต้ เห็นแต่ไปทางคุ้มใต้คุ้มเหนือ บ่เห็นแวะมาเยี่ยมมายามน้องจักเทื่อ บัดมาฮอด บัดเปิดประตูออกมานั่งบ่ทันพอคาว บัดว่าฮักกันแล้วว่านี่แหม จักมาเห็นกันพ้อกันอยู่ใดก็สิหวานแต่คำเว้า เอาเรามาจักตอกซื่อๆ บ่ อ้าว ว่าฮอดยามแล้ว บัดสิออกร่องคองคือดามดำบักจอมเด้ บุ้ย มาเจ้าคารมดีแต่ผู้สาวบ้านยางเจริญ หล่าเอ้ย สิไปว่าจั่งซั่นจั่งใด เจ้าบ่สังเกตตินางเอ้ย ใจประสงค์ต่อไม้จั่งได้แบกขวัญมา ประสงค์ปลาในวังจั่งแต่งวิ่งลงซ่อน ใจประสงค์ต่อม่อนจั่งเก็บม่อนเข้ามาใส่ ใจประสงค์ทองใบพี่จั่งด้นป่าไม้มาหาเจ้าแก่นสมรนี่ตั๋ว กรรณิการ์ สิบสิเว้า ซาวสิเว้า กรรณิการ์นางบ่ทันเชื่อดอกพี่มานพเอ้ย นี่ ประสาทคำเว้าออกจากปากแท้ๆ มันสิออกจากใจแท้บ่ สนอกคำเว้าคำจาอ้ายนั่นน่ะ บัดสิออกแต่ทางปากซื่อๆ กรรณิการ์ก็ย้านเจ็บจิตเจ็บใจอยู่เด้ เอา เว้าก็ออกทางปาก ตัวสิออกทางหูมันสิแม่นหรือ มันออกจากใจบ่ ออกจากใจบ่ บอกว่าติ นางเอ้ย เจ้าก็เบิ่งเนี่ยเปียง 10 แม่น้ำ 20 แม่น้ำ อ้ายก็หย่อเป็นแผ่นดินเดียว ทั้ง 10 คืน 20 คืน พี่ย่อเป็นคราวมื้อ 14 เจ้ากะข้าม 20 ของอ้ายกะล่อง 10 แม่น้ำ 20 แม่น้ำ ตันหน้ากะล่องมา คันบ่ฮักบ่แพงสิมาฮอดเฮือนฮอดซานติเนาะ อีแม่ใหญ่เนาะ แม่นบ่ โอ้ย มาเล่นยากเล่นซ่า แต่ก็อยู่บ่ได้ใส่ผ้าอีหง่างซะติ แม่นบ่น้อ เนาะ พี่มานพเอ้ย บัดทางคำเว้านั่นหวานจ้วย บัดกินแท้หวาดแท้ส่ำบักโกเด้ นี่ เอามาเล่นยากแท้ผู้สาวบ้านนี้ก็ได้ แม่นข้อยสิไปเอาแม่ฮ้างแม่หมายอีหลีติ กนิกา จ๋า อันเจ้าบ่เชื่อในอกในใจอ้ายติ ย้านอ้ายเว้าแต่ลมมันเถาะ ย้านพี่มานพนี่มาล่อมาลวงให้พะนางน้องดีใจ ให้กนิกาดีใจเล่นซื่อๆ ย้อนว่าแม่หญิงนี่ก็มีหัวจิตหัวใจเด้ บ่แม่นของเล่นของผู้ชายเด้อ สิบอกให้เด้อ โอ้ ซั่นว่าพ่อแม่ตายปาก็มาคักมาแหน่แท้ละนาง พ่อแม่ตายปาแล้วก็ยังเป็นคนคือกันเด้ สิบอกให้ มีจิตมีใจเด้ บ่แม่นว่าสิลดให้แต่ผู้ชายตั๋วผู้ชายล่อเด้ สิบอกเด้อ เออ มันก็ดีอยู่นั่นล่ะ เอ้า ซั่นเจ้าบ่เชื่ออ้าย อ้ายสิเว้าความในใจเจ้าฟังเด้อ เล่นสาวซะก่อนอีแม่บัดเนี่ย ใส่แนวใดดีเอามาข้อยสีเด้อนวดก็ได้ สาธุเด้อ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณพระอีหง่างเอ้ย มาเป็นตาบาปเป็นเดชาให้ข้อยแหน่เด้อ ข้อยจะเล่นสาวกนิกาบ้านยางเจริญเบิ่งกันนะ เทศน์ออกบ่บุ ทอดหมูหวานโพด บัดนี้ นี่ละแม่เอ้ย พ่อดาวเผยแสงจ้า ดวงจันทราเผยแสงตอบ ขอบฝ่ายธรรมโลกตั้งดอกเอาไว้ ดอกฝากฟังละ โยมแม่เอ๋ย เพิ่นว่าบ่าวและสาวโลก ตั้งดอกเป็นคู่แต่ใดมา หากจันทรามีสีขาว ดอกฝ่ายดาวกะเพราแจ้ง นางมาแยงเนาะหามอง เอาขิงทองฮ้อนละเอียด เสียดบ่แถม ปุ่นบ่แต้ม ไผสิฮู้ว่าตื่มแดง เอาว่าแล้วเผยพระโอษฐ์แจ้ง แปลงวาดคาถามัดชัย วิหารในเชิงหลักผูกสมากับนางน้องละ เจ้าปู่ทองเนาะสีสอย กนิกาผิวเปียกไข่นางเอ้ย พี่ขอเผยความใน หากผิดใจอย่าเคียดแค้น หากแทนปันดอกความกันละ โอ้ยเดนอ คือว่าเดี๋ยวนี้นั้นอ้ายนี่ว่าง หัวใจว่างเอกาจิต ขาดผู้เชยชมคิดใจ สมัครอยากมีคู่ หาหนูแปลงดอกทั้งให้แมว บักดำได้ของเกี่ยวนางเอ้ย หนูบ่แปลงทั้งเที่ยว ทั้งฝ่ายแมวจะต้องแย่ จึงมาเว้าดอกเขาเขียนละ เอาว่าแต่น้องนั้นเตียง อ้ายสิเงียงกะบุงตาก คันนางไข่ทอยาสิแล่นตำเนาะตองกล้วย คันว่านางเป็นหนอง อ้ายสิขอดอกเป็นห้วย คันนางเป็นคันบวย อ้ายสิเป็นดอกน้ำแอง โอ้ยเดนอ คันนางฮักนางแพง อ้ายสิมาเกาเบา เอาคนเฒ่าเกาของละ ละนางเอ้ย พี่อยากได้น้องนี่ไปซอยเบิ่งดอกผมแทน เอาไปแทนเนาะมุนมังอีกเบิ่งแงงงูหลาย บ่เอาไปเป็นนาย บ่เอาไปเป็นขี้ข้า เอาไปเป็นภรรยา อีกเป็นน้อง อีกเป็นแม่ โอ้ยเดนอ บ่เอาไปเป็นแข เอาไปเป็นคู่สร้าง นางสิเว้าว่าดังลืมละ ละนางเอ้ย คันพอซื้อ อ้ายสิซื้อ เว้าซื่อๆ จากหัวใจ เอาเท่าใดราคาแปง บัดแต่งงานเนาะกินเลี้ยง เอาเพียงตาหรือเพียงคิ้ว เอาเพียงหูหรือเพียงไหล่นางเอ้ย คันเอามากเกินไป อ้ายก็สู้บ่ได้ บ่แฮงน้อยว่าจ่อยผอม หรือสิเว้าก้อมก้อม บ่เอาดอกกะลองเผย ไก่เคยว่าจาดอกว่ามายามอึ้ง หาบุญถึงอ้ายสิขอเกี่ยวหมั้นดอกนำกันปันเสียข้าว โอ้ยเด้น้อนี่ล่ะแม่น้องสาว เหตุที่มาแวะยามพานางน้องเน่ สิว่าได้นั่นดอกนาเน่ แม่อนุ โอ้ย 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 น้อ โอ้ย น้อ จั่งซั้นล่ะนางเอ๋ย เว้าง่ายๆ ว่าอ้ายอยากได้น้องนี่ไปซอยเบิ่งพรมแถน เอาไปแทนมูลมังอีกเบิ่งแยงงูหลายนางเอ๋ย บ่เอาไปเป็นนาย บ่เอาไปเป็นขี้ข้า เอาไปเป็นภรรยาอีกเป็นน้องอีกเป็นแม่ บ่เอาไปเป็นแข เอาไปเป็นคู่สร้างพะนาง เจ้าสิว่าใดซั้นดอกพะนางกนิกาเอ๋ย กนิกาล่ะสิว่าจั่งใดว่าติพี่มโน จั่งว่าในจิตในใจเจ้าคือว่าจั่งใด คันแม่นเล่นยากเล่นซ่าปานนี้ หรือแม่นอ้ายฮักข้างเดียวซั้นนี่ อ้ายอยากฮู้เรื่องราวในจิตในใจเจ้าซั้นนี่ เอาจั่งซั้นกนิกาก็สิเว้าความในใจฟังเด้อพี่มโนเด้อ เอาลองเว้ามาเบิ่งกันนะกนิกา มันสิเป็นไปจั่งใด นี่ล่ะเพิ่นว่าคนฟังเทศน์เป็นก็ เห็นบ่นี่ ลาวว่านี่ เอาเด้อไปหมั้นสาวพะนะ โอ้ย เอาเด้อใส่ยาม นี่ ปาดโธ่ เด้อแม่เด้อ มาเป็นตาหมั้นง่ายแท้สาวหนึ่งเนี่ย เอาวางให้แน่ เอาไคอยู่ดอกอีแม่กนิกา บ่มีพ่อมีแม่ดอก พ่อแม่ตายแล้วก็พอสิเว้าง่ายอยู่ดอก มาเล่นสาวก็ได้กนิกา จ้า นี่อ้ายหมั้นเจ้าสาวหนึ่งเนี่ย เอาเว้าถอดความในอกในใจนะ มันฮ้อนเอา อยากยามก่อนหาได้อีก บัดนี้โยมเบีย โอ้ย ก่อนสิแก้ไขขอ เป็นคำกลอนย้อนเข้าที่เจ้าหัวล้าน พระอาจารย์กิตติพร ผู้เทศน์ในมื้อนี้มีหน้าที่กู เล่าจนได้สะโปงว่าโกงจริงกันเกินคน แต่บ่เสียหลักธรรมาลาที่สิบรรยายไว้ ขอโกงไปคันตามเรื่อง บ่เคืองหูอย่าฟ้าวด่า ถือเป็นเรื่องธรรมดา ถือเป็นเรื่องธรรมดา โกงกะโกง ตั้งแต่เรื่องแต่ตูแต่กะบ่โกงดอกแม่ เจ้าหัวอีหยัง ว่าโตแท้บ่โกง บัดหัวเอิกๆ บัดหนึ่ง เล่าอีเด้อน้อ ผู้ฟังเอ๋ย ผู้ประสงค์อยากรู้ ให้ฟังเบิ่งขั้นตอนจบ ขอรับรองต้องจื่อผู้วางสิโกงกันจนได้ หลานขอขายฟังแต่เพียงนั้น เชิญฟังกันกันติดต่อ ว่าแต่เพียงย่อๆ สิเล่นเรื่องนิทาน ในตอนนี้กันนิกาสอยก้อยพาทีกันจีเหตุ ยามได้ยินพี่มานพชายมาเอ่ยอ้าง มาเอ่ยอ้าง จนนางคือดอกตื่มงง เป็นทุ่ง ละบ่มายามดอกพอเทื่อ ผัวหอมซื่อว่าเยียก บ่เคยถืกพายงัด โพดบัดว่าตานคันหวานลิ้น บ่ทันโดนกะสิ้นซาก ปากบ่มีหัวล้อม ลิ้นบ่มีกระดูกจั่ง บ่อื่นมองเจ้าปองขาย พี่เอาได้น้องกันได้ พี่เอาได้น้องก็ได้ เสมอดังคันโดยเดียว ก็เที่ยวทางความมักค่า แม่นเมื่อยขาเสียทนดัน บ่สำคัญกับเงินแบงก์ ความมักมันแฮงหลายกว่าแนวอื่น พี่นางเอ้ย มื้อนี้รวยล้นลื่น มื้อต่อไปอาจทุกข์หาย แม่นไผสร้างนกแตงมา พี่นางเอ้ย โอ้ย ถ้าหากบุญบ่ขาดเว้นละนาง ก็ตกส่วนได้เออออละ ขอเป็นเงาตามใจ เอา ลูกคอจะได้มาคือกินตลาดแท้ ละขอเป็นเงาตามใจ หากแม่นบุญบุพเพช่วย พี่นางเอ้ย ถ้าหากชะตาสวย อยากเป็นนายนางก็ได้เป็นไพร่ ว่าอยากใหญ่ทอสร้างก็เลยน้อยทอเม็ดงาม อันนี้แล้วแต่อ้ายละนาง บ่มาดราคาหยังดอกพี่เอ้ย เพิ่นว่าคนซังกับคนมักโลดต่างกันคนกำ เพิ่นว่าคนซังนั้นแม่นหาใส่บ่อึดอยาก หากว่าพี่นั้นฮักน้องแท้ปานนั้นละก็ว่าดี พี่มาดอกเอ้ย อันแพ้ปืนแผ่นฝ้ายมันหาง่ายกว่าแพ้ไม้ ละพี่นางเอ้ย ปลูกเอาใส่กับพ่อเมีย คันตำทอเขียนใส่ ส่วนว่าแพ้ไม้นั้น ราคามันก็สูงค่าละ คันว่าพี่มักกันนี่กะหม่อมน้องให้คนเฒ่าดอกเก่า เน่อ อุ้ยเด้อน้อ โลกลุ่มนี้ละบ่มีไผหลีกมุมหนึ่ง จากเนื้อคู่ปองเรือน คันเดือนใสแผ้วพราว ส่วนดาวกะขาวแจ้ง พี่นางเอ้ย มาหน้าฝนถึงหน้าแล้ง สาวนางแพงบ่ขาดตาละ ฝากให้ไปเลี้ยงยาละ ผู้ที่ตาบอดเบี้ยง ยินดีเลี้ยงบ่เกี่ยงงอน อุ้ยเด้อน้อ ชายนั้นเป็นดังค้อน ละชายนั้นเป็นดังค้อน ชายเป็นดังคันหมอนเดียว เมียต้องอาศัยผัว งัวต้องอาศัยหญ้า ปลาอาศัยในน้ำ บางนาทีจังทนอยู่ แง่อาศัยผึ้งในฮู วใส ดอกเผิ้งแย่คือแย่นั้น ดอกเผิ้งน้อง ว่าแต่พี่นี่มักน้อง ว่าแต่พี่คันมักน้อง นางบ่ว่าแนวใด ว่าแต่ชายบ่หลอกน้อง หลอกให้นางจงผมดัดดอกพี่เอ้ย ถ้ากันเสียงานวัดละ สิเก้าจากคือเว้ากันนี่กะนั่งตกลงเว้าได้ บ่มีกินกัดคอ หรือกัดคอทางอายพี่ พี่ชาย ขาดร่วมกันเทื่อนี้ก็ดีแล้ว บ่ว่าหยังนั่นละนะ บ่าวพี่ชาย บ่าวพี่ชาย เว้ยน้อง ผู้บ่าวกันนี่กะนางเอ้ย ปาด แม่ออกก็ได้เอาไปแต่งเมียเด้อเพิ่น ห่วย ก็จะบ่ได้สึกซะติ อ้าว เป็นจังซั่นล่ะ โอ้ เป็นจังซั่นดอกว่าติ ความในอกในใจ ความในอกในใจนั่นก็บ่แม่นว่าบ่มักบ่ฮักอ้ายดอก ก็หลงฮักมาแต่โดนแล้วล่ะ เอา หลงฮักมาแต่โดนแล้ว หลงฮักมาแต่โดนแล้ว สิให้กันนิกาเป็นคนเว้าก่อนก็บ่เว้าแล้วเนาะ แนวเป็น นี่ กุลสตรีแหม โอ้ ก็เลยว่าให้ละเมียดละไมแน่ว่าติ ละเมียดละไม ฮักปานใดก็สิเก็บไว้ในจิตในใจตั๊วเนาะ แสดงว่าฮักอยู่ มีความจิตใจฮักปฏิพัทธ์อยู่บัดเถาะนาง ไอ้บ่ฮักจังใด นางตั้งความหวังไว้ปานนี้เด้พี่มานพ ตั้งความหวังจังใด ความหวังในจิตในใจนี่ คันแม่นกันนิกานี่ บ่ได้พี่มานพนี่ 10 ปีก็สิถ้า 20 พรรษาก็สิอยู่ เอ้า คันเห็นอุแอ่งน้ำทางอ้ายพะนางนี่ก็ชื่นใจดอก โอ้ย มาเว้าคือหมอลำก่อนเถอะ โอ้ แสดงว่าได้ฮักขอมกันอยู่ เจ้าไปฮักอ้ายคือกัน อ้ายก็ฮักเจ้าบัดเถาะ ฮักอยู่ ให้อ้ายเว้าความเก่าความหลังซะนะ จ้า ลองว่าเบิ่งพี่มานพ เจ้าฮู้จักบ่ว่าอ้ายมานพคนดีนี่ไปพ้อเจ้าได้จังใด ไปฮักเจ้าได้จังใดซะเด้ ไปพ้ออยู่ไส เอ้า ก็สิไปพ้ออยู่ไส ก็สิไปพ้ออยู่บุญบวชบ้านตางวน ให้เจ้าเต้นอยู่หน้ารถแห่แม่แอวว่าซั่น ข้อยว่าแม่นตะแกงโรงสี ฮ้อนอยู่ว่าซั่นบัดเถาะ โอ้ ว่าจังซั่นติ อ้ายไปจอบเห็นสันดอก ก็เลยมัก ก็เลยฮักอยู่ในอกในใจว่า สาวกนิกาคนซาคนลือเนี่ยมันเต้นดีปานนี้ตั๊วซะเด้เดี๋ยวเนี่ย เจ้าคือมักกะดอกกะเดี้ยแท้ ไปเต้นรถแห่ เจ้าแม่นเจ้าเต้นเพลงอีหยังมื้อนั้นก็ได้ มื้อนั้นพระอันกนิกาน้องเต้นอันนี้ แต่พี่มานพ เต้นอันใด อันนั้นห้อยกอดผู้ยอดรวย แม่นบ่บุ อ้ายก็จำบ่ได้คือกันเด้อ งวดนั้นก็ได้ ม่วน เพลงนี่ม่วน เขาว่าจังใด ทวนความทรงจำเฮาสองคนกันน่ะนาง ให้กนิกาทวนความทรงจำตอนที่พ้อกันมื้อรถแห่มื้อนั้นว่าติ นั่นล่ะ ทวนเบิ่งกันนะ ก็มื้อนั้นเด้เจ้าฮากไหลเลียดไหลลางอยู่นั่นก็ได้กัน โอ้ยเนาะ เมาเหล้าคักแม่ใหญ่ ข้อยเป็นผู้ลูบหลัง ก็อย่าเว้าเพิ่นฟังหลายนี่ก็ได้ พี่มานพ เออ ซั่นกนิกาสิลองว่าจังหน่อยเนาะ เอาว่าเบิ่งกันนะนาง มื้อนั้นเฮาไปพ้อกันว่ากนิกาเต้นเพลงนี้ เต้นเพลงใด สายลมตนผู้ดังตาม ห่วย สายลมก็ตนผู้ดังตาม เอ้า กำผู้กำบ้านในเนานัง บะ เสียงสร้างผู้นำลมยืนยืน บะ ยืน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 ก็ยืนยืนยืน โอ้ย เศร้าเถาะ เออ นี่ล่ะ ฝนบ่ตกก็ย้อนเยินๆ นี่ล่ะ แม่นางเอาอยู่นี่ก็ได้ พุ่นละ ไอ้มันตกพุ่นละ หมอลำแล้วพุ่นละ มาแลงจัง เออ โอ้ ก็จำได้จำดีตั๊วละนาง เอ้ย จำบ่ได้เนาะ ความเก่าความหลังเฮา เอ้า เว้าเจ้านี่มักกันทั้งสองคนตั๊วนี่แหม ก็มักละล่ะ เอา พร้อมเพรียงเฮียงหน้าทั้งคู่ตินาง พร้อมเพรียงเฮียงหน้าทั้งคู่ พี่มานพ กนิกา เว้าเรื่องกนิกาบ่ได้ยาก พอมิตรดอก อยากได้พอแฮงแล้วผัวนี่ ว้าย มันก็เว้าบ่จงแท้หั่นเนี่ย อยากได้อีหยังเกาะ ฮะ อยากได้อีหยังเกาะ อยากได้ข้าวคั่ว อยากได้ข้าวคั่ว มันออกป่องขาด กันว่าอยากได้อยากดี อ้ายก็ดีใจนำอยู่ดอกนางเอ้ย แต่ว่าอ้ายมาคิดยากหม่องหนึ่งเด้ บัดนี้ คิดยาก กนิกา หม่องใดอ้าย เอา ก็คิดยากหม่องใด ก็สิคิดยากเงินค่าดองนี่แหล้ว จักสิว่าจั่งใดนางเอ้ย เงินค่าดองคิดยากหม่องนี้ว่าติ แม่อ้ายเจ้าก็ฮู้จักอยู่ตั๊ว พ่อก็ตายแล้ว กนิกาก็ฮู้อยู่ แม่ก็แม่เฒ่าๆ ซ้ำบ่หนำบัดตาบอดนางเอ้ย เงินทองของขาวก็บ่พอมีดอก เจ้าสิมาดราคาจั่งใด สิเอาเพียงหูหรือเพียงคิ้ว เอาเพียงตาหรือเพียงไหล่นางเอ้ย คันเอามากเกินไป อ้ายก็สู้บ่ได้ บ่แฮงน้อยจ่อยผอมซะเด้กนิกา เอาจั่งใดล่ะแม่สม เอา ปรึกษากันกันนะ แม่บัวเอ้ย แม่ เอา นั่นล่ะ มีแต่ย่าเจ้าล่ะอยู่หั่นน่ะ เอาจั่งใดล่ะแม่ผู้ช่วยสมหวัง เฮาค่าดองก็ได้ ไสล่ะผู้ช่วยสมหวัง โน่น ย่างยิ้มแห้งอยู่ทั้งแดด แม่นบ่ นั่นล่ะ ผู้เต้นสายลม ตำผู้ดังตามนำกันก็ได้ บ่แม่นลาวตึงเบียร์ลาวติ ลาวบ่กินตั๊วเบียร์ ติ กินหยังซั่น สไปร์ บ่ โอ้ย ก็จะเป็นน้ำก้นเห็นหมดส่วนส่วนนี้ของเนาะ นั่นล่ะ เห็นบ่ โอ้ย กองเชียร์ก็ได้ มันเป็นจั่งซี้ดอกพี่มโนเอ้ย อันว่าเรื่องค่าดองค่าสินสอดเนาะอ้ายเนาะ อันเพียงหูปานนั้นก็บ่เอาดอก บ่เอาเพียงหู เพียงคิ้วก็บ่เอา เพียงคิ้วก็บ่เอา เพียงตาก็บ่เอา เพียงตาก็บ่เอา เพียงไหล่นางก็บ่เอา เอา สิเอาเพียงใดซั่นน่ะ นางสิเอาเพียงหัวใจของอีน้อยพะนางหล่าฮักพี่ชายจั่งซี้ล่ะ โอ้ย จะยิ้มเถาะ เป็นหยัง เป็นตาขี้เดียด มันขี้เดียดจั่งใด นางเอ้ย เอาเพียงหูก็บ่เอา เว้าง่ายๆ มาบักใส่เพียงหัวจิตหัวใจ เพียงหัวจิตหัวใจนี่ล่ะ อันเพียงหัวจิตหัวใจนี่มันเป็นปัญหาเด้นาง มันเป็นปัญหาจั่งใดอ้าย เอา อ้ายบ่ฮู้จักนำเด้ ว่าเพียงหัวจิตหัวใจเจ้าสิเอามากค่าราคาจักบาท เอาจั่งซี้ซะ เอาจั่งใดพี่ ให้อ้ายมาดค่าราคาซะเนาะนางเนาะ เอาลองมาดเบิ่งพี่มโน อ้ายก็บ่มีเงินหลายดอกนางเอ้ย อยู่กับแม่ แม่ก็แม่ตาบอด อ้ายสิมาดค่าราคาส่ำนี้ซะเนาะ ลองว่าเบิ่งกนิกา เงิน 200 กับไก่แม่ลูกอ่อนซะเนาะ เอา อีแม่ว่าคือให้น้อย บ่เป็นตาเหลือโตนแต่เพิ่น ว่าจั่งใดล่ะเฮา เอา ตามกันเบิ่งกันน่ะ เงิน 200 กับไก่แม่ลูกอ่อนนี่พอได้แน่บ่เธอ ซั่นดอก เอาจั่งใดล่ะแม่ตุ๋ย เอา ซะล่ะแม่ตุ๋ย กับไก่แม่ลูกอ่อน เฮาสิเอาจั่งใดล่ะเนี่ย ลาวอุกอังไปแฮงแล้วเด้ แม่ตุ๋ยก็ได้ เอาจั่งซี้ซะพี่มโน เอาจั่งใด ให้พระไอ้อันกนิกาต่อเนี่ย เอา โอ้ย อย่าต่อเถาะ เงินบ่หลาย จะสิต่อส่ำใด เอาจักเงินจัก 99 บาทซะอ้าย โอ้ย มันหยังสิมีปานนั้น เอาจั่งซี้ อ้ายเพิ่มขึ้นอีกซะเถาะ เพิ่มเท่าใด เอาจัก 50 บาทซะ โอ้ย เว้าไปเว้ามา เอา 29 ก็ได้ตั๊ว เอา ตกลงซั่น หามึง ต่อกันเงิน 200 บัดสิได้ บัดได้ 20 บาทบัด อันพะนางนี่คิดคำนี้ตั้งแต่โบราณ กนิกานั่นเชื่อคำโบราณตั๊วอ้าย คำโบราณจั่งใดนาง คำโบราณเพิ่นว่าจั่งซี้เด้ล่ะ ว่าจั่งใด เพิ่นว่าเป็นสาวนี้ธรรมเนียมให้มันกอง กนิกาไล่โศก คันเตียนพร้อมให้ลำเจียง คันเตียนสินอย่าหีมัน โอ้ย ก็ย้อนมันถามอยากได้ผัวล่ะเนาะ สิได้ง่ายติก็จะไปค้าลำอยู่หั่น ค้าลำ เจ้าไปเอาตำรามาแต่ไส จะบอกว่าไปตำรามื้อนี้นำแม่ใหญ่หนานะ ตำราเขาเจ้าว่าจั่งซี้ เขาว่าจั่งใดพี่มโน เป็นสาวนี่ธรรมเนียมมันคอง ตีนผมให้ลำเกี้ยง ตีนสินให้ลำเพียง มันจั่งสิแม่น โอ้ ว่าจั่งซั่นเหรอ จะไปแปรไปทั่วทีปทั่วแดนหลาย เอาจั่งซี้ซะนาง เอาจั่งใดพี่ สันว่าตกลงปลงใจค่าดองมันเหมาะกันแล้วได้ 20 บาทเนาะ 20 บาท โอ้ คือสิแม่นสิภูมิใจคักเนาะ บ่ภูมิใจจั่งใดล่ะ อ้ายให้อ้ายเว้าจั่งซี้ซะนาง พี่มโน คันสิไปเว้าแต่เฮามันก็บ่แกบจิตแกบใจ ลูกมีพ่อมีแม่ แหมีจิกมีจอมนำเอ้ย ให้อ้ายไปเว้าผู้เฒ่า ให้อ้ายไปเว้าพ่อเว้าแม่ซะเนาะนางเนาะ นั่นล่ะ ตกลงปลงใจเจ้าต้องแต่งงานกับอ้ายเด้ มีอันใดดี มีอันใดงาม เจ้าต้องทำความสะอาด อาบน้ำแต่งโต เปลี่ยนเสื้อผ้าหน้าแพร เก็บผ้าเก็บผ่อน เตรียมโตไว้เลย โอ้ ให้กนิกานั่นเตรียมโตจั่งซั่นว่าติ เตรียมจิตเตรียมใจ เตรียมโตไว้โลด ไปแท้ละ ไปเป็นไพนั่น เดี๋ยวนางสิเตรียมบักขามไว้ครับ สีสวีวัน เตรียมบักหูดบักขามหมู่นั่นล่ะ หุมันเบิ่งก่อนนะ จั่งใดแท้ ผมก็สระออกดีๆ เฮากะ สระให้ดี หวีเบิ่งเหามีบ่ หวีเสนียดสิมาหวีหาเหา พี่มานพ แต่ว่าก่อนสิอ้ายสิไป อ้ายจำไว้เด้อ ฮะ จำไม่หยัง อเมริกาสิเว้าคำสุดท้ายก่อนอ้ายสิลงจากเฮือนจากซาน เอาว่ามาเบิ่งกันน่ะนาง คันแม่นพี่มานพนี่อยากฮู้ว่ากันนิกาฮักอ้ายหลายปานใด คันแม่นพี่อยากฮู้ว่านางฮักกันปานใด ให้ชายมืนตาใส่น้ำแจ่ว ว้าย มาสร้างว่าแท้ คันแม่นแจ่วมันแสบเจ้า เจ้าพะนางน้อง หากพี่ชายน้อพี่ชายเอ้ย จุ๊บ บ่แน่ โอ้ย จังมีจูบนำก้นอยู่ เอาบ่เป็นตาหน่ายแต่ยายบัดนี้สาวบ้านนี่แหม โอ้ยเนาะ จังแม่นมาดื้อ จังแม่นมามึน แม่นข่อยเล่นสาวถืกเฮียนบ่ล่ะยาย มาสร้างว่าแท้ฮะเนี่ย เอาไปเลี้ยงย่าก็สิบ่เลี้ยงหมดปีซะติ นางเอ้ย จ้า ถ้าฟังข่าวฟังข่าวเด้อล่ะเด้อ จ้า กนิกาสิถ้าฟังเด้อพี่มานพเด้อ ไปเว้ากับอันแม่เจ้าซะอ้าย ว่าแล้วเขาก็ดีใจคักดีใจแน่ละอีแม่เอ้ย ว่าซั่น บัดสิได้เมียบ่ได้ง่ายก็ยังว่า สิบ่ได้ง่ายจั่งใดเนาะ ผู้สาวก็ดื้อเพราะผู้สาวเนาะ เว้าส่ำใดส่ำหนึ่งก็ตกลงปลงใจ ข้อยมีเงินอยู่ 200 จั่งใดจั่งบักมาใส่ฮอด 20 บาทแหม ค่าแต่งนี่ ผู้ใดสิบ่เอาเนาะ ข้อยดีใจคักดีใจแน่ ข้อยสิเอาเรื่องลาวไปบอกแม่ซะก่อนว่าลาวสิดีอกดีใจนำข้อยบ่ ก็สิฮ้องไปตั้งแต่หัวบันไดพู้นละอีแม่ แม่เอ้ย แม่ ว้าย แม่ เอ้า ว่าแม่นนอนหลับแล้วติหั่นเนี่ย แม่ ว่าจั่งใดมานพ เอ้า เจ้าคือฮ้องแฮงแท้ เอา เจ้าไปหันหน้าอิหยังใส่มุมแก่เสาพุ้น พี้แม่ลูกนั่งอยู่พี้แม่ เอาติ ว่าจั่งซั่น เอา ติ ค่ำมาเนี่ยเปียงกันว่าตาบอดก็ได้ เอา เดี๋ยว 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 แม่นหยังล่ะ ค่ำมาลูก แม่ คือฮ้องมาแฮงแท้ลูก เอ้า มีแนวใด ฮ้องแฮงจั่งใดแม่เอ้ย สันคนบ่ดีอกดีใจก็สิฮ้องโฮโพสังกาติแม่ ดีใจแนวใดล่ะลูก เจ้าฮู้จักบ่เดี๋ยวเนี่ย ฮู้จักหยังล่ะ ฮู้จักว่าต่อไปนี้สิมีคนมาขันเกียขันเลี้ยงขันเบิ่งขันแยงกับข้าวกับน้ำต่อไปนี้ ลูกชายเจ้าก็สิเบาตีนเบามือ ย้อนมีคนมาซอยดูแลเจ้าซะเด้แม่ หมายความว่าจั่งใดมานพ ข้อยสิเอาไพมาเลี้ยงย่า หือ เอามาหือแฮงแท้หั่นเนี่ย ว่าจั่งใดก็แม่บ่ได้ยินปานใดวะ ข้อยสิเอาเมียมาเลี้ยงเจ้าแม่เอ้ย ว่าสิเอาเมียมาเลี้ยงเจ้าเข้าใจไปแม่ อ้าว เจ้ามาสร้างบาปแท้ลูกหล่า แม่นเจ้ามักคนใดลูกผู้ใดบอกแม่มาเบิ่งดูหล่า แม่นลูกผู้ใดบอกแม่มาเบิ่งดูท้าว แม่นคนขาวหรือคนดำ คนอ้วนหรือคนผอม คิงบางล่างจ่อย มันผู้ใหญ่ผู้น้อยสวยโกดอกส่ำใด บอกแม่มาเบิ่งกันนะ มานพแม่นลูกผู้ใด อ้าว สิแม่นผู้ใดแม่เอ้ย ข้อยไปเล่นมาเมิดแล้วก็แม่นผู้นี้ล่ะแม่ ผู้ใดล่ะลูก เอา ก็อีกันนิกาดากแอกลูกพ่อใหญ่สาตาเปียกคุ้มวัดบ้านตาโงนนั่นแหม เฮ้อ ผู้ใด คุ้มนั่นล่ะ ผู้ใดเกาะ อีกันนิกาแม่เอ้ย กันนิกาเจ้าก็สิฮู้จักโคตรเสื้อเขาดีอยู่ดอก คุ้มวัดนั่นล่ะ อีแม่หย่อนลงไปพุ้นละทางแม่ใหญ่ดำไปทางพุ้นละ อีกันนิกาอามาตย์นั่นติ แน่ เอา เจ้าฮู้จักเขาปานนั้นติเดี๋ยวเนี่ย ปัดโธ่ เป็นหยังสิบ่ฮู้จักมานพ ปาด ข้อยว่าแล้วตั๊วว่าเจ้าสิฮู้จักเสื้อฮู้จักโคตรเขาก็ยังว่า อีกันนิกาอามาตย์อีหลีติเดี๋ยวนี้ เอา นางนี่ชื่อว่ากันนิกาดอกแม่เอ้ย ส่วนบิดามารดานางในเฒ่าตายไปแล้ว นางก็ขาวอยู่นั่นแล้ว แต่ผมบัดแดงทั้งหน้าผาก ปากแปะๆ คางบ่ำๆ มันขำโกอยู่ใน ข้อยเห็นข้อยมักหลาย มักหลายก็แม่นปากแปะๆ นี่ล่ะ เอาผู้ใหม่ซะมานพเอ้ย เอา คือว่าจั่งซั่น แม่บ่มักมัน เอา เจ้าบ่มักหม่องใด ผมแดงๆ ทางหน้าผากกับปากแปะๆ นี่ล่ะแม่บ่มักมัน แม่เอ้ย ผมแดงมันอาจสิย้อม อันปากแปะมันอาจสิมากินลาบเป็ดก็เป็นได้ มันจั่งปากแปะ เอา มันปากแปะคือเป็ด นี่ล่ะหม่องแม่บ่มักนั่นน่ะ เอา บ่มักจั่งใดเดี๋ยวเนี่ย ข้อยเว้าเรื่องผู้สาว ข้อยบ่ให้เจ้ามามักมาซังนำเด้แม่ มานพเอ้ย เพิ่นยังว่าคบคนให้เบิ่งหน้า ซื้อผ้าให้เบิ่งเนื้อ สิเอาผัวเอาเมียให้เบิ่งซุมแซงการกกกอเบ้ารอ เบิ่งแนวแม่แนวพ่อ เบิ่งไปเบิดสู่ข้อ พอแล้วจั่งค่อยเอา เพิ่นก็ยังว่า ผู้ที่เจ้าเว้าอยู่เดี๋ยวนี้มันบ่เป็นตาเอาดอกมานพ แน่ บัดเว้าไปทั่วทีปทั่วแดนอีกละเฒ่านี่ก็ได้ บอดก็บอดแต่ตาเด้อลูกเอ้ย แต่แม่น่ะคิดได้อยู่เด้ แม่อาบน้ำร้อนมาก่อนเจ้าเด้ลูกหลา โอ้ย เจ้าก็จะมาถือตำราเต่าล้านปีล่ะแม่เอ้ยเนาะ เจ้าจั่งแม่นมั่นเหมาะคักเนาะกับตำราโบราณเจ้า มันตั้งแต่สังใดแล้ว มัน พ.ศ. ใดแล้ว เจ้ายังมานิยมความเก่าความหลัง ก็ย้อนเจ้าได้เป็นชู้กับพ่อใหญ่บุญมานั่นล่ะ นี่ มักความเก่าหลาย มาว่า จั่งซั่นอีกละบัดนี้ เว้าก็เว้าเนาะ แม่ก็เว้าค่อยๆ แหน่ เป็นหยังอย่าสะฮ้ายขึ้นหลายเถาะ หือ เอาบ่ ภาษาบอกว่าให้เอาผู้ใหม่ซื่อๆ เอาผู้ใหม่ซะเปียงมโน เอา ข่อยมักสาวกนิกา สิเอาสาวแหล่ มันสิได้แม่นหรือ มันก็บ่แม่นนั่นล่ะมโนเอ้ย แต่แม่ว่าผู้นี้มันบ่ดีดอก มันเป็นแม่ญิงม้างศาสนาตั๊วลูก นั่น โอ้ ว่าเขาผมแดงทั้งหน้าผาก ญิงแบบนี้ ญิงม้างแม่ผัว ญิงม้างศาสนานำ จั่งซั้น โอ้ยเนาะ เจ้าอายุ 70 80 ปีแล้วแม่ พ.ศ. นี่ พ.ศ. ใดแล้ว เจ้าอย่ามาเว้ามาว่าเด้อ อันลูกเต้ามักผู้แสผู้สาว ยามนั้นเจ้าคือถามข่อยแท้ มื้อวานมื้อก่อนนี่ เอิ้นลูกมาอบรมสั่งสอนนั่น แม่ก็คิดว่าสิแม่นทางอื่นทางไกล บัดได้แท้อีกนิกายคุ้มวัดนี่แหม เอ้า มันเป็นอีหยังอีกนิกา มันก็ดีปานนั้นตั๊ว กนิกาผมแดงเขาก็เป็นคนคือกันตั๊ว โอ้ย สิบบ้านซ่าห้าบ้านลือ มันเป็นสาวซ่าประจำหมู่บ้านตะงน บ่ฮู้ติ มันก็ดีนั่นล่ะ ก็เจ้าซ่านั่นน่ะ มานพเอ้ย ว้าย คำจะเว้าตั้งแต่กี้สิบ่ด่ามารดาลูกเอ้ย นั่น คำสัญญาลูกลืมเสีย บ่อยากอายชาวบ้านติ แน่ แม่เห็นก่อนดอกแนวนี้ ฮู้จักดีเกินกว่า แม่นี่บอดตั้งแต่ตา ปัญญายังส่องแจ้งแทงฮู้เหตุและผล ให้ลูกเชื่อแม่โลด คันแม่นคือจั่งเจ้าเว้ามานี่ แม่บ่ให้เจ้าเอาเป็นเด็ดขาดดอกมานพ ปาดโธ่ 10 ก็บ่เอา 20 ก็บ่เอา มันเป็นตาข่อยเสียอกเสียใจบ่ยาย เอาผู้ใหม่ เอาผู้ใหม่ซะ คันผู้ใหม่แม่ให้เอา เอา อยู่ บ่ ลูก บ่ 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 อย่ามาหาเว้าหลายความอยู่นี่ เจ้าบ่มักนำข่อยวันเถาะ เว้าอยู่เนี่ย แม่น เฮ็ดจั่งใดก็บ่ให้เอา บ่ เฮ็ดจั่งใดก็บ่ให้มาเหยียบเฮือนเหยียบซาน จั่งซั้น คนบ่ดับบ่ดี แม่น บอดก็บ่บอดตั้งแต่ตา ใจเจ้าก็บอดนำ เอา แม่เด้ลูก แม่เด้ลูก สิมาว่าแม่จั่ง ก็แม่นนั่นล่ะ จั่งใด บ่ได้ว่าพี่นางดอกห้วย นั่น โอ้ย น่าจะเห็นหน้ามันนี่เนาะ อีกนิกานี่เนาะ มาซะมาคือสิมักคักมักแน่แท้ มันดีหม่องใดล่ะหือ ก็ดีของผมแดงกับปากแปรนั่นล่ะ ก็นี่ล่ะหม่องแม่บ่มักมันนี่ก็ได้ สันบ่มักเขาก็อย่าไปเว้าหลายเรื่องหลายราวเด้อแม่เด้อ อย่าให้ข่อยได้ขึ้นเสียงกับเจ้าเด้อแม่เด้อ นี่ เจ้าสิไปนอนไสไปนั่งไสก็ไป ไปนั่งเคี้ยวหมากไสเจ้าก็ไป เขาก็หากินเอาโลด ข่อยบ่เฮ็ดให้กินดอก เอา สิ นั่น ไปไสล่ะบัดนี้ สิไปไส ก็สิลงเฮือนลงซานหาผู้สาวข่อย สิเอาอีหลีติเดี๋ยวนี้มโน เอาแล้ว ข่อยมักเขาพอแฮงแล้วเนาะ โอ้ย เงิน 20 บาทก็ไปหมั้นพอแฮงแล้ว เท่าใดก็ หมั้นกันเท่าใดก็ 20 บาท 20 บาท แม่น โอ้ย ข่อยฮ้องไว้ 200 บัดได้กัน 20 บาทพุ้นนะ ติ ก็ซั่นก็เอามันซะคั่นน่ะ มโนคั่นน่ะ เป็นตาเหลือใจบ่หมู่เจ้าวะ มันนายแต่สาวซ่าบ้านตะโงนเนี่ย ไป อยู่นี่ละ บ่ต้องมาเว้า บ่ต้องมาพิไรลำพันดอก ข่อยมาหมดอารมณ์กับเจ้าแท้ หากินเอาเด้อกับข้าวอันเด้อ โอ้ย ปลาคออยู่ในคุกะป่นเอาโลดนั่นน่ะ ลูกเอ้ยเนาะ เว้าหยังก็บ่ฟังแม่แน่เนาะ เอาไปซะคั่นน่ะ คันอยากไปหลายก็ได้ แม่ใหญ่เอ้ย ข่อยมาเหลืออกทกใจแท้หั่นเนี่ย โอ้ย จะแม่นข่อยเมื่อย จะแม่นข่อยล้าหลาย เฒ่าอันนี้จั่งใดจั่งเป็นจั่งซี้ มันซุมใดล่ะฮะเนี่ย มาสั่งเป็นจั่งซี้แท้ ซุมแม่ใหญ่บัว แน่ ว่าแม่นนอนหลับแล้วยังมาเว้ากับข่อยอยู่ เฒ่าอันนี้ก็ได้ ใส่ละแม่ใหญ่บัว โอ้ติ โอ้ย แล้วมานั่งใกล้ข่อยโพดนี่ก็ได้ โอ้ ผู้ตำหมากดีติ นั่น แม่ใหญ่หอมสะดอก เอานั่งใกล้กันก็เอิ้นกันซื่อกันผิดอันนี้ สองเฒ่า ข่อยมาเหลืออกทกใจแท้แม่ใหญ่เอ้ย เล่นแส่เล่นสาวก็ว่าแม่นยาก ก็แม่นว่าแม่นซ่าบ่แฮงแล้ว ตกลงปลงใจกับเขาอย่างดีว่าสิหามื้อหาเลิกแต่งการแต่งงาน ซั่นเด้ เต็นท์ก็บอกเขามากางแล้ว พ่อบุญมาก็บอกลาวไปเป็นหมอสูตรบ่แฮงแล้ว ว้าย บัดมาเว้ากับแม่ บัดบ่เอานำ บัดนี้อีแม่เอ้ย ข่อยมาเมื่อยอกเมื่อยใจคักแท้ อู้ ข่อยสิไปหากันนิกาซะก่อนดอกยาย คือเป็นจั่งซี้ล่ะ โอ้ยเนาะ แต่เงินแต่งเขาก็วางบ่แฮงแล้วแหม ไก่ไม้ลูกอ่อนก็จับใส่ถุงปุ๋ยแล้วแหม พร้อมบ่แฮงแล้วแหม ข่อยก็ได้ กนิกา อยู่เฮือนบ่น้อ บัดนี้น้อ กนิกา นางกา ได้ยินอยู่อ้าย เอ้า คือเว้าค่อยอ่อยๆ จั่งซั่นเนาะ บาดนี้มาเที่ยวนี่เนาะ กำลังขัดผิวอยู่ แหม มันทันได้ฮู้จักอยู่ว่าเป็นเรื่องราวจั่งใดยาย บัดนี้มาแต่งตัวมาขัดผิวเสยอยู่ เดี๋ยวนางอันนี้ จักคราวก่อนเด้ออ้าย รอจักคราวก่อนเด้อ เอ้า นอนจั่งใด หน้าเช็ดตาจักหน่อยก่อน เออ ฟ้าวออกมาเถาะหล่าเอ้ย อ้ายมีเรื่องสำคัญสิมาปรึกษาหารือ สิมาเว้าให้เจ้าฟังเด้อเดี๋ยวเนี้ย ได้แท้ๆ ล่ะผัวหมู่เนี่ย เอาออกมาแล้วพี่มานพ กรรณิการ์ จ้า อ้ายมาผู้เดียวเด้ เอา คือว่าจั่งซั่น ผู้เฒ่าเพิ่นสินำหลังมาติอ้าย บ่ เอ้า เพิ่นบ่มา เพิ่นคือบ่มา โอ้ย จักสิให้อ้ายเว้าว่าจั่งใด ทำจิตทำใจฟังดีๆ เด้อนางเด้อ อ้ายไปบอกแล้วเด้แม่อ้าย ไปบอกเพิ่นแล้วติ ลาวบ่มักนำกรรณิการ์เอ้ย พ้อแต่อ้ายว่านางซื่อนี่ นางผู้นี้ผู้มาเป็นไพร่มาอยู่นำเจ้านี่ซื่อว่ากรรณิการ์ ส่วนบิดามารดานางได้เฒ่าตายไปแล้ว นางก็งามอยู่นั่นแล้ว นางก็ขาวอยู่นั่นแล้ว แต่ผมแดงทางหน้าผาก ปากแปะๆ คางบ่ำๆ มันขำโก้อยู่ใน พ้อแต่ว่าอ้ายบอกซื่อบอกเสียงจั่งใด จั่งว่าบ่เอา กูบ่มักอีนี่ มันบ่ค้ำบ่คูณ จั่งใดจั่งว่าไปจั่งซั่น บัดนี้เจ้าฟังซ่อยข้อยโลดกรรณิการ์ คือว่าจั่งซั่น อีหลี อีแม่บัวจนปากบ่ออก ลาวอุกอังเอานำ ลูกพ่อย่าเขาก็สิมาลอย นี่ เป็นตาหน่ายคักเด้อ เป็นจั่งใดล่ะกรรณิการ์ เจ้าซ่อยออกความคิดซ่อยอ้ายแหน่เปียงนาง บัดนี้เฮาบ่แม่นเฮาสิบ่ได้กันซะติ ผู้เฒ่าบ่เห็นดีนำเด้นาง นี่ล่ะ คือกรรณิการ์ว่าไว้แต่แรกล่ะ ย้านแต่เขามาตรวจนั่นล่ะ ผู้ใดก็ได้ เบ้แล้วบัดนี้ หวานก็สิหวานแต่คำเว้าซื่อๆ นั่นล่ะ เอ้า อย่าไห้แม่ล่ะนาง เอาแท้บ่ส่ำใดดอก จะเบ้ ห่วย ฝนสิบ่ตกยังวะ อีมานพเอ้ย เพิ่นตีกรรณิการ์หม่องว่าผมแดงทางหน้าผากว่าติ ก็จั่งว่านั่นล่ะ ปากแปะๆ แล้วก็ตีจ่อยเด้นางเดี๋ยวเนี้ย คนทั้งคนนี่สิพิจารณากัน สิว่ากัน ตัดสินกันดีกันบ่ดีนี่ สิตัดสินทางหน้าผากทางปากนั่นติ นางเอ้ยเนาะ จักสิว่าจั่งใดดอกนาง ลาวถือตำราเก่าโบราณ ลาวว่าผมแดงทางหน้าผากเป็นหญิงม้างแม่ผัว เป็นหญิงม้างศาสนา ลาวก็ว่าไปทรงนั้น คิดว่ากรรณิการ์นี่เอาก้อนหินบ่เฮ็ดหัวใจ คิดว่ากรรณิการ์บ่มีหัวจิตหัวใจบ่ เอ้า มาเป็นตาเหลือโตนแท้ยายบัดนี้ มาตัดพ้อกระดอกกระเดีย พ่อแม่ก็บ่มี หวังสิพึ่งพาอาศัยผู้ใดก็บ่ได้ บาดบ่พอข้าวอยู่บ่ยา ผู้ เช็ดน้ำตาซะละ ผู้บ่าวก็มาตั๋วให้ทุกข์ให้ระทม กรรณิการ์ไปบอกพี่บอกน้องเบิดแล้ว ว่าพี่มานพนี่สิพาเมียมาสู่มาขอ ห่วย บัดคำเว้าบัดว่าบ่ได้กัน เอ้า ไห้แล้วหั่นเนี่ย กรรณิการ์ อ้ายก็จักสิว่าจั่งใด อ้ายก็ขม หวานอมขมทมถิ่มคือกันเด้อเดี๋ยวนี้ มาทำลายหัวจิตหัวใจกรรณิการ์ ก็จะมีมาทำลาย นางเอ้ย เต็นท์อ้ายกะกางไว้พอแฮงแล้ว พ่อบุญมาอ้ายก็บอกมื้อสู่เข้าเล้าขวัญแล้ว พระก็นิมนต์มาแล้ว พลุก็เอามา บั้งกะโพกก็เตรียมมาพอแฮงแล้วเด้อเดี๋ยวนี้ เอามาหยังบั้งกะโพกอะ เอ้า มันแม่นบ่ มันบ่มีติล่ะ บ่มีติ งานแต่งไสมันสิมีบั้งกะโพก งานแต่งใดสิมีบั้งกะโพกกับพลุ ตกลงว่าเฮานี่สิบ่ได้กันอีหลีแล้วว่าติพี่มานพ นางเอ้ย ทำจิตทำใจซะนาง บ่ได้กันดอก จักสิว่าจั่งใด ให้เว้าสู่อ้ายฟังกันนะกรรณิการ์ หยับมาใกล้ๆ กรรณิการ์เนี่ยพี่มานพ เออ อ้ายหยับมาแล้ว ค่อยเว้าค่อยจาเด้อนางเด้อ ในตอนนี้ พอแต่กรรณิการ์นางฮู้ความเป็นจริงจากพี่ นึกว่าเป็นข่าวดีก็เลยเป็นดอกข่าวร้าย ความหมายมันก็พายเวียง ในตอนนี้ มายาลีสิพี่จังออกทาง ทำเป็นเช็ดน้ำตา เอาน้ำลายตื่มไป สยายเก่าละเบาผม ดไว้ในใจ ญาติทั้งหลายเพิ่นก็เห็นดีนำ คันได้ชายคนนี้ เมียเขาตาบ่ดีซ้ำ บ่กี่วันก็ตายจาก นอนในโลง ถูกย่างจี่ เมื่อพลาดท่าเสียที ทำกลลวงหลอกล่อ ให้ชายสู่ใจ พี่มาโนเว้ย เป็นจั่งใดล่ะ มาส่งโศกพิไลลำพันธ์กะดอกกะเดี้ยแท้นาง ทำจิตทำใจซะ อันนี้ก็เว้าบ่ออกดอกพี่มาโน เนาะ มาเป็นตาเหลือโตนแท้ ยายไห้แล้วหั่นนี่ ว่าแล้วนางจึงไห้อาลัยจมฟูมฟอง เอา ปาด โอ้ เสียงเข้าขี้ฝาเรียบเลยบัดนี้ยาย โอ้ย เสียงเข้าขี้ฝาเรียบ เดี๋ยวบางคนจะลูกนกตกน้ำนี่ ว่าแล้วนางจึงไห้อาลัยจมฟูมฟอยเสียน้ำตาด้วยมือขวา เสียน้ำลายด้วยมือซ้าย ทำจิตทำใจซะนางเอ้ย พ่อแม่อ้ายเพิ่นบ่มักนำ พี่มาโนเอ้ย สร้างมาเสียดายเด้ เหลืออย่างเดียว กัลลิกาสร้างกฐินเฮียบ่ได้ บัดอ้ายบ้านเพิ่นนั่นแหม บ่ได้สร้างแท้ๆ สร้างมาได้ดอกเฮียไปดอกพี่ ลาพี่มาโนเอ้ย ลาตาแม่นละดังบ่ได้ อ้ายย้านตั้งแต่นางตายโหง ใจประสงค์ฟ้องมวลในเพิงบุญกันวันอ้ายนี่ โอ้ยดอกจังเงือกันนี่กาเสียใจหาย นางอยากตาย ตายเด้อคือสิสวง คือสิสวง พี่มาโนเอ้ย อันแนวอยากบ่ได้กิน อันแนวกินบ่ได้เกี่ยว เหลือเพียงอ้าปากปาคอย เมียผู้ชายตั้งเคิงลอย น้องว่าเสียคันใจไผ น้องเสียใจพี่มาโน แต่พบกันในวันนั้น เมียผู้ฟังเอ้ย เหลือแฮงกันนิการ เหลือแฮงกันนิกา เหลือแฮงคอย ขอปานคอย น้ำสิออกบ่ โอ้ยเด้อน้อ ก็ได้กะซ้ำบ่ รอดบ่ได้ก็เกิดหล่อ โอ้ยน้ออ้าย ซ่างเป็นดอกพี่ พี่มานพ หยับเข้ามาใกล้ๆ กันดีกว่าเด้อ เอา อ้ายหยับเข้ามาแล้ว ว่าจั่งใดนาง พี่มานพ ละถ้าหากน้องนี่เว้นจากคุณพี่ พี่มาน เอา เดมือมาหยังหั่นเนี่ย คันแม่น กันนี่ข้าเว้นจากคุณพี่ต้องตายโหง บ่เสียใจก็ลองติ น้องสิแทงคอตาย ให้เท้ามรณะเมียน ไผมาเวียนนางก็บ่เว้า ละไผมาเอาน้องบ่เกี่ยว น้องฮักพี่เพียงคนเดียว หากในชาตินี้บ่ได้ อ้ายสิตายถิ่มให้สวงน้ำ ละเจ้าผู้บัวดอกลำสังมาลำแต่เพียงตาแต่พี่เอ๋ย ว่าสิไปแทนมูลจั่งแม่นบุญอีนางกอม นี่มารดาชายก็บ่พร้อมจากเพียงสายจากกะน้อย ละพี่มานพเอ้ย นางโลดเบิดแท้แล้ว ปันโดนเสนำกะบาน หรือว่าเมียเพิ่นนั้นย่านนางไปแจ่มโลกมูลมัง จึงได้สั่งนาง เฮ็ดต่อนางให้หมองไหม้ พี่มานพเอ้ย ละคันเฮามักกันบ่ได้ คันเฮามักกันบ่ได้ กันนิกาเสียดายเด้ เสียดายหม่องเฮานั่ง เสียดายหม่องเฮานั่งเด้ พี่มานพ โอ้ย มาเว้าความเก่าความหลังเป็นตาอินอ้อยนำแท้น้อ น้อผู้สาวข่อยนี่เนาะ เอา เช็ดแล้วหั่นนี่ เช็ดน้ำตา เอา เช็ดขี้มูก เอา ตายแม่ โอ้ย อย่าไปเว้าไปทั่วทีปทั่วแดน สิบสิตาย ซาวสิตาย อ้ายบ่ให้เจ้าตายเด้กันนิกา นี่ล่ะเนาะ คนฮักกันบ่แพ้ แต่ว่าพ่อแม่นั้นมาขัดขวางความฮักของลูกของเต้า ผู้นั่งอยู่นี่เป็นคือกันนิกาจักคนบ่ พ่อแม่กีดขวางความรัก เอา ไห้ติหั่นเนี่ย บ่มีผู้เป็นดอกนางเอ้ย มีแต่เจ้าละเป็นผู้เดียวเจ้าเดี๋ยวนี้ พี่ มานพเอ้ย ละโอ้ย คิดเห็นเด้แต่ความหลัง บาดเฮาจะพากตาน อาจารย์อะไรยาย มีแต่เจ้านี่ละเห็นใจข่อย ย่างสากยังยิ้มให้อยู่ แล้วพี่เอ้ย บาดเฮาจะพากตาน โลดหวานอ้อยอยู่วางคอง มึงอย่ามาย่างเย้ยกูเด้อ อีด่างเด้อ กูยังบ่สมหวังในความรักอยู่ ละพี่นางเอ้ย รอมื้อมันสิจันจ่อ รอมื้อแต่งสิมาถึง คือสิสุขเรื่องเรื่อง วัดต่อมาคันจมจอย เหลือแฮงเด้อ คันบุญข่อย เหลือแฮงแล่นนำห้อย ลูกชายน้อยของเพิ่น โอ้ยเด้อน้อ เดือนก็ได้ต่อเดือน ละเดือนก็ได้ต่อเดือน วิ่งก็ได้ต่อวิ่ง แนวขาสั้นแล่นบ่ทัน นี่ โอ้ย เด้อน้อ เป็นนำหยังเด้อน้อ นี่ล่ะน้อ พี่น้อง เพิ่นว่าฟ้าเอ้ยน้อ จั่งว่าฟ้าฮ้องจาน เหลือแฮงมันเสียวผัว ขอบว่าโดนเข้าตัว ปลายต้นต้นดิน เป็นน้ำเสียน เป็นน้ำเส้น เป็นน้ำเวียนน้ำชาตินี่ ขาดบ่ได้อยู่รวม เพียงแต่ได้ว่าปากดม นี่ล่ะน้อ เพิ่นว่ายาบ่พร้อม ลูกไอ้ปล่อยกันเลยหงอย เห็นแต่ฮอยก็ดีใจ บาดปุ๊บตู้นั้นโดนก่อน อ่อนซ้อนศีลเว้าของอ้าย นี่จั่งแม่นนางอยากตาย คันตายแล้วคือสิสวง เจอความทุกข์อย่างใหญ่หลวง คืนอยู่ไปจะต้องบา ละเอาดอกเก่าหมองหนึ่ง พี่มาโนเบิง ถ้าหากพี่นี่ปล่อยน้อง คันแม่นพี่นั้นปล่อยน้อง น้องขอเล่าลาตาย พี่เอ๋ย ละให้อยู่ดีเด้อสาย อย่าทุกข์จนละหนนอน ให้คอยฟังเด้อพี่ คืนนี้ ยามพี่กินข้าวแลงแล้วล่ะ ถ้าฟังเสียงคนแซวแซว เขาสิเว้าบอกเขา ว่าผู้สาวคุ้มยางเจริญ พลาดพรากจากผู้บ่าว ฆ่าตัวตายเอามีดจ้ำแทง เข้าระหว่างของพี่มโน หยับเข้ามานี่เนี่ยอ้าย เอา อยู่ดีๆ หยับเข้า มาให้กันนี่ โศกดีๆ จะได้มาบอกข่อยหยับเข้ามา เอาหยับเข้ามาแล้วว่าจั่งใดนาง กอดกันนี่กะเนี่ย โอ้ย อย่าไปเว้าไปทั่วทีปทั่วแดน ถ้าได้แต่งกันจะมาบอกกันกอดกันเนาะ กอดน้อง เออ มาหยังเนาะบาดเนี่ย กอดน้องให้แน่นๆ อ้าว มาหยังเนาะบาดเนี่ย อ้อมแขนของอ้ายมันมีไออุ่น โอ้ย โศกปานใดยังมาบอก กอดแน่นๆ อยู่ห่าบัดนี้ก็ได้ มโนเบื่อกันนี่กา คันแม่นนางบ่ได้อ้ายสิตายถิ่ม ให้สวงน้ำนั่นละเด้อ บ่าวพี่สาว โอ้ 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 น้อผู้บ่าวนางเอ๋ย ผู้บ่าวปล่อยปะนางเอ๋ย กันนิกาเอ้ย อย่าไปย้ำความนั้นหลายเถาะ อ้ายบ่ได้ปล่อย อ้ายบ่ได้ปาเด้ เพียงแต่พ่อแม่ เพียงแต่ผู้เฒ่าเพิ่นบ่เห็นดีนำ เจ้าอย่าโศกเศร้าเลยเถาะนางเอ้ย อย่าไปว่าผูกคอล้มจมคอตาย เอาจังซี้ซะนาง จั่งใดพี่มโน อันแม่อ้ายบ่เห็นดีเห็นงามนำกะซ่างเถาะนางเอ้ย ก็ถือว่าเฮานั่นก็ไปอยู่นำกันซะ ให้เจ้าเก็บห่อผ้าห่อแพ มื้อนี้ถือโอกาสจั่งซี้ซะนาง เอาจั่งใดอ้าย ถือโอกาสเฮาเบิ่งหมอลำมื้อแลงนี่ เอาจั่งซั้นเนาะ เออ อ้ายสิมาฮับเอาดอก หมอลำก็มาหลายอยู่เด้ กนิกาได้ จักคู่มื้อแลงเนี่ย ประมาณบ่ทันได้พี่มานพ แต่ว่าแน่ๆ ผู้สิมาร้องมาลำนี่บ่ต่ำกว่า 15 คน บ่ต่ำกว่า 15 คน แม่นนะ โอ้ย สิบ่ฮอด 3 โมงเช้าซะติ สิเอาฮอดพุ้นล่ะพี่มานพ หมอลำมีแต่ม่วนๆ เด้ อาจารย์รุ่นน้อยดาวเหนือก็มาเด้ โอ้ มื้อนี้ อาจารย์จรูนก็มา สนองน้อยดาวเหนือ สนองน้อยก็มา มีแต่หมอลำเสียงดีๆ เด้พี่มานพ โอ้ เฮาลอยกัน เฮาลอย หมอลำมื้อแลงมีแต่ค่ายดาวเหนือ ก็ย้อนเพิ่นได้นิมนต์วาทศิลป์ดาวหางมาเทศน์แล้วบัดนี้ก็ พี่มานพ เอา เจ้าจั่งใดนาง ไปก็ไป กนิกาก็บ่กินดอกอ้าย คันมัน เราบ่ยอมรับ กนิกาก็สิหอบผ้าแล่นนำอ้ายมันแล้วโลดละ นั่นล่ะนางเอ้ย เจ้าบ่ต้องโศกโศกาดอก เฮาไปเบิ่งหมอลำนำกันมื้อแลง อ้ายสิถือโอกาสเอาเจ้าไปอยู่เฮือนอยู่ซาน หลังฮ้านเด้ออ้าย มื้อแลง เอ้า หมอลำเขาเล่นหน้าฮ้าน เฮาไปพ้อกันอยู่หลังฮ้าน ว่าเป็นตาหน่ายเด้ โอ้ย จักแม่นข่อยมาเล่นสาวถืกเฮือนบ่บุ อันหมาด่างกะย่างสากพระดีๆ ดอก เอาจั่งซั้นเด้อนางเด้อ ทุ่มหนึ่ง เฮาไปเบิ่งหมอลำแล้วขนเสื้อขนผ้า อีกอย่างหนึ่งแม่อ้ายบ่มัก อ้ายฮู้จักแม่อ้ายดี แม่นลาวบ่มักปานใดก็ซ่างเถาะ ว่าแต่ลูกชายเอามาแม่นอยู่ไป ลาวก็ยอมรับไปเองดอกเด้อนางเด้อ จ้า พี่มานพ เอาในตอนนั้น อันเป็นว่านายมานพพ่อใหญ่แม่ใหญ่ตกค่ำตกค่อย ก็เลยรับสาวกนิกาไปอยู่นำโดยปริยาย อยู่ไปอยู่มาสาวกนิกาก็ออกลายไปทั่วทีปทั่วแดนแล้ว บัดนี้พ่อใหญ่แม่ใหญ่ ทางอีแม่ตุลนีก็ยอมรับอยู่ดอก ลาวบ่ยากดอก อีแม่ตุลนีลาวเห็นอกเห็นใจลูกเต้าเจ้าของ บัดนี้ยับย่างย้ายเข้ามาสู่นิทานธรรม หันไปทางอีกนิกาสิก่อกรรมจะได้บ้าง จารย์กิติลาวสิเป็นผู้สร้างในนิทานเข้าเนื้อเรื่อง หน้าที่กนิกาสิก่อเรื่องสิเป็นแท้แง่ใดนิมนต์ข้าน้อย ในตอนนี้ผู้ฟังเอ๋ย นางกนิกาลาได้มาอยู่กับมานพ มาก็ด้วยความว่าแล่นนำเขาเลยแม่ใหญ่ ย้อนว่ากนิกานี่บ่ถือโตดอกยาย ข้อยบ่ได้ย้านเด้อ ภาษาส่ำนี้ ข้อยก็แล่นนำเขาโลดแหล้ว บ่แล่นนำเขาจั่งใด สิเป็นยืนเทอะเลออยู่หั่น สิไปขาแต่คนละสติอยู่หั่น มันสิได้นำเขาติผัวนั่น ไปก็ไปตั๊ว มาอยู่นำเขา ตอนแรกแม่ย่าก็บ่มักดอกแม่ใหญ่เอ้ย แต่แรกมานั่นขีดขวางสารพัดสารพี แม่ใหญ่อันนี้ก็ได้ ยายก็ตาบอดๆ ดอก ยายตัวนี้ก็ได้ ตาบอดแล้วบ่แล้วเด้อผู้ฟังเอ้ย จ่มก็จ่มดี อีปอบเฒ่ามันเนี่ย ตาซ่างเป็นตาหาย ตาซ่างหายซะ กนิกาอยู่มานี่ก็อดหลายเทื่อแล้วล่ะ โอ้ย อยู่ไปก็ลำบากอกลำบากใจหลาย แม่ใหญ่เอ้ย อยู่มาก็ 2 ปี อดทนล้นบ่ไหว แต่งค่าดองก็บ่ได้พอบาท ย้อนว่าลาวซัง จักลาวซังอิหยัง ข้อยก็ดอกกระเดี้ย มันเป็นตาบาปฝังใจของนางตั้งแต่มื้อแรกที่ลาวบ่ยอมรับว่าผมแดงหน้าผาก กนิกานางนี่อดล้นทนบ่ได้ดอก บาดที่นี่ พอตั้งแต่อยู่ไปเรื่อยๆ อยู่ไปอยู่มาแม่ใหญ่ ข้อยสิแก้เผ็ดมันคืนอยู่ดอก อีแม่ย่านี่ มันสิโพดสิโพดแท้ สิมีหัวจิตหัวใจแต่ผู้เดียว มื้อนี้ก็สิหาข้าวมาให้กินคือเก่าแหละ เว้าก็สิเอิ้นใส่ก่อน เบิ่งพุ้นนางสาวฟ้าสาวหมวกอยู่พุ้น ว่าซังแต่เนาะ ข้างเฮือนสิบ่ตกทับหน้าผากมันแต่บุ ซังเว้ย แม่ย่า อีย่า เออ เฮ็ดหยัง นั่งเล่น เล่นหยังน่ะ เล่นลมเล่นแล้งอยู่นี่ล่ะ เอา เล่นลมเล่นแล้ง เออ หรือว่าเล่นฉี่เจ้าของ นี่ เว้าไปทั่วแต่อีอันนี่แหม แม่ได้กินข้าวแซ่บบ่แม่ กินข้าวแซ่บจั่งใด บ่ทันได้กินอยู่ มันก็หามาให้กูกินแหน่เปียง กินอยู่บ่ เฒ่าล่ะ ก็สิกินตั๊วเนาะ เฒ่าปานนี้จะกิน เฒ่ากินแต่น้อย เฒ่าใหญ่บ่ยังเอาล่ะ เอ้า มึงก็อย่าสะกินเด้อขนาด ก็ซ่างแล้ว ข้อยเป็นคนเฮ็ดแหม แม่ใหญ่บอด เจ้าบ่ได้เป็นคนเฮ็ดเด้อ เอ้า เจ้าเฮ็ดได้บ่ เจ้าเฮ็ดเองได้บ่ ก็เฮ็ดบ่ได้นั่นล่ะ กันนิกาเอ้ย มึงอย่าเว้าไปทั่วไปทีปหลายทอ คันเฮ็ดบ่ได้นั่น อย่าสามารถจ่มหน้าจ่มหลัง อย่าสามารถเลี้ยงมาก กันนิกาสิบอกเด้อ เจ้าแม่นบ่ ตอนแรกน่ะ นางถามเนี่ย มันเป็นความในจิตในใจข่อยฝังแน่น มื้อนี้อ้ายมานพบ่อยู่ ข่อยถามเจ้าแหน่แม่ย่า ถามหยังละกันนิกา มื้อแรกนั่นเจ้าได้ห้ามลูกห้ามเต้าอีหลีบ่ ว่าบ่ให้เอากันนิกา บ่ยอมรับข่อย บ่ยอมรับเป็นเด็ดขาด แม่นคำเว้าคำว่าของเจ้าบ่ ก็ว่านั่น อ้าว สิเว้าความเก่าความหลังมาเฮ็ดหยังกันนิกาเอ้ย เพิ่นก็ยังบอกว่าเว้าความเก่าเล่าความหลังมันสิเฮ็ดให้ผิดกันเด้กันนิกา ก็ซ่าง คอปวดมันอยากผิดบ่แฮงเลยล่ะ เอ้า มันสิมาผิดหยัง แต่กี้ก็แต่กี้ตั๊ว ตอนนี้ก็คือตอนนี้ตั๊ว ศักดิ์ศรีนาง ค่าสินสอดก็บ่ได้พอบาท ค่าดองก็บ่ได้พอบาท จั่งใดจั่งว่าบ่ได้ ได้ 20 บาทอยู่บ่แม่นบ่ เจ้าน่ะมันบ่ให้เกียรติลูก บ่ให้เกียรติเต้า บ่ให้เกียรติคนอื่น ถือมาหาหยัง ถือมาหาสแต็กสวรรค์วิมานหยัง ตำราโบร่ำโบราณนั่น หัวแดงหน้าผากนั่น เบิ่งเขาแดงเบิดบ้านเบิดเมืองล่ะช่วงนี้ แต่ว่าเห็นติผู้ลางคนสีเขียวสีฟ้าปะตั๊ว เฮ้ย นี่ติตำราเก่าเจ้า เฮ็ดให้กันนิกาอับอายขายขี้หน้าประชาชี เจ้าเฮ็ดกับลูกไพร่เจ้าจั่งซี้ เจ้าเอาหยังมาเฮ็ดหัวใจยายตาบอด อันข่อยเฮ็ดแนวกินให้เจ้ากินอยู่จั่งซี้นี่ เจ้ากินข้าวผ่าสมองบ่ ฮะ เอ้า เจ้ามีสามัญสำนึกบ่ เฮ็ดนี่มันกินยาผิดเม็ดบ่หื้อแม่ใหญ่ ขึ้นมาหาข่อยคือจั่งมาฮ้ายข่อยเป่ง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 อยู่นี่ 70 ปีนี่ 70 ปีมานี่ เอาให้ข่อยถามแหน่ เจ้านั่นมียางอายบ่ หื้อมันแห้งเบิดแล้วยางอายเจ้าน่ะ อันละมึงเป็นหยังอีกันนิกาเดี๋ยวนี้หือ ข่อยซังเจ้านี่ล่ะ เอ้า มึงสิมาซังกูอีหยัง กูคือบ่ได้เฮ็ดหยังให้มึง ข่อยเครียดตั้งแต่พุ้นล่ะ เท่าปานนี้กันนิกาบ่เคยสิลืมจักเทื่อ อีตาบอดจั่งเจ้านั่นเฮ็ดให้กันนิกา เอา ลามปามไปทั่วละเด้ กูเป็นแม่ผัวมึงก็ส่ำว่าแม่มึงเด้อีกันนิกา บ่ได้เงิดเด้อ แม่ผัวก็หน้าบ่คือแม่กูเด้อ ปาดทิโต ตากูบอดซื่อๆเด้อ แต่มือกับขากูบ่บอดเด้อ สิบอกให้ ย่างมาโลด อีบอดบอด อีหมาตาบอด นั่น เห็นบ่ ฤทธิ์มันออกแล้วแม่ใหญ่บัดนี้ นิสัยเก่ามันออกแล้วบัดนี้ มานพเอ้ย กูอยากให้มึงมาเห็นตอนนี้เด้เนาะ คนบ่ฟังบ่คือ คนบ่เดียวบ่ดีจั่งเจ้า บ่มีสติ บ่มีปัญญา เจ้าน่ะมันสมควรสิตายตั้งแต่โดนแล้ว ตายจั่งใด กูบุญหลายกะล่อเนาะ เออ บุญหลายกับบุญหลายจน 90 ปี มึงเล่นขี้อยู่นี่ ตาบอดอยู่นี่ เอ้า มันเป็นจั่งใดบ่เถาะอีกันนิกาหือ ซังมึงนี่แหละอีแม่ย่า ไอ้ มันมาซังข่อยแล้วแม่ใหญ่บัดนี้ บักมานพซังบ่มาเห็นมันตอนนี้นะ มันคือสิตาหูตาสว่างเนาะ อยู่ไปกะฮ้อนกะไหม้ เป็นภาระลูกภาระเต้า เฒ่าบ่คล่องเฒ่าบ่คือ เซาเว้าซะกันนิกาเอ้ย ลูกไพร่ย่า หาแนวอยู่แนวกินมาให้ย่ากินข้าวเถาะ ย่าอยากกินข้าวแล้วเด้เดี๋ยวนี้ เอ้า ดึกแม่มันถิ่ม อ้าว มึงเทถ้วยเทชามถิ่มแม่นหยังอีกันนิกา นี่ นี่ เอ้า บ่ต้องกินจักอัน อีอันนี้แหม เอ้า บ่ต้องกิน ตาย ตาย ถ้วยชามแตกเต็มบ้านเต็มเมืองแล้วบัดนี้ มึงคือเฮ็ดจั่งซั่นกันนิกา ว่าถิ่มเบิด มึงบ่ย้านบักมานพมาด่ามึงติ มึงคือเฮ็ดจั่งซั่น สมครอบปวดมันเนี่ยมันตาย มีบัดนี้แม่ใหญ่ ข่อยสิกินหยังล่ะบัดนี้ มันเทถิ่มเบิดแล้วบัดนี้ มึงแย่กินน้ำแป้นโลด สิย่างไปก็บ่กล้าย่าง ย้านมันเหยียบแก้วซั่นเด้แม่ใหญ่ เดี๋ยวนี้ มึงคือเฮ็ดไปทั่วไปทีปแท้กันนิกา มันสอนศาสตร์มันดอก โอ้ย อีกันนิกาอามาตย์เอ้ยเนาะหือ เออ กันนิกาอามาตย์นี่ล่ะ เบิ่งหน้าไว้โลด มันเป็นจั่งซี้บ่หือ นิสัยเก่ามันนี่แหมหือ คือเป็นฮ้ายเป็นขาดคักแท้ เป็นฮ้ายเป็นขาดล่ะ มันเป็นหยัง มึงฟ้าวเจ็บเด้อ บักมานพ อันนี้มันสิด่ามึงเด้ สิเจ็บเป็นหยัง ฮะ อีแม่ย่า ก็เจ็บนั่นตนนะ มึงเป็นผู้เฮ็ดแม่นเนาะหือ เจ้าตัวเป็นผู้เฮ็ด บ่แม่นนางเด้อ เฮ็ดจั่งใดกูก็นั่งอยู่ซื่อๆอยู่นี่ คนบ่มีสมอง คนบ่มีปัญญา เจ้าเฮ็ดหยังกับกันนิกาไว้ กันนิกาสิถอนคืนให้เบิดเลย มึงบ่ต้องสาแตก แนวกินนี่กูจะความให้หมากินเบิด อย่าถิ่ม อย่าเทถิ่ม อย่าโยนถ้วยโยนชาม มันบ่แม่นนอแม่นแนว แองเกินเบิด ความถิ่มเบิด เฮ็ดไปทั่วไปทีปเนาะกันนิกาเอ้ย สิเฮ็ดจั่งใดล่ะบัดนี้แม่ใหญ่ ข้าวน้ำซ้ำปลาข่อยก็บ่ได้กินแล้วบัดนี้ ย้อนว่าอีลูกไพร่โตดีนี่แหม มันออกฤทธิ์ออกลายมันแล้วเด้อเดี๋ยวนี้ มาสาใจกูแท้เนาะบัดนี้เนาะ ปานใดมึงสิมาเนาะ มานพเอ้ย มานพ โยนแม่มันถิ่มเบิด อย่าโยน หวยถ้วยกูเบิดเฮียนแล้วบัดนี้ อีนี่แหม เพราะมันถิ่มเบิ่ง โอ้ย แม่ใหญ่เอ้ย มาเฮ็ดการเฮ็ดงานก็เมื่อยเนาะ อีแม่ก็สิได้เงินเขา ยายเอ้ย บัดเกี่ยวข้าวเกี่ยวน้ำเฮ็ดนาฝนก็บ่ตก ก็ยังว่า เฮ็ดนายามใดไปขายก็บ่เป็นค่าเป็นราคาหั่นล่ะ โอ้ย ข้อยก็เมื่อย สันบ่ออกมา คันบ่เฮ็ดงานก็บ่ได้เงินสันแล้วบัดนี้ เอา เฮ็ดไปเฮ็ดมาจนค่อยค่ำลง ก็สิกลับบ้านกลับซองซะดอกยาย เทิงเฮ็ดไฮ่เทิงเฮ็ดงาน ผสมปนเปกัน ย้อนกัดฟันสู้ชีวิตไปเลย อีแม่หาเงินหาทองใส่เฮือนใส่ซาน ก็ย่างเพิ่นย่างเล่นมา ย่างไปย่างมา บาดฮอดเฮือนแล้ว ก็สิขึ้นไปเทิงเฮือนซะก่อน พ่อใหญ่แม่ใหญ่ พอแต่ย่างมาฮอดแล้ว เอ้า มันคือเป็นจั่งซี้ มันคือเป็นจั่งซี้ล่ะยาย เหอ มันคือเป็นจั่งซี้ เฮือนซานบ้านซ่องมันบ่มีคนอยู่บ่เหอ คนอยู่เทิงเฮือนเทิงซานคืออยู่นำกันอยู่สองคนสามคนพู้น มันบ่มีหูมีตาติ มันออกลายพอปานนี้บ่ อีกะนิกาสาวซาสาวลือนี่เหอ อันบ่โสมข่อยแต่งตั้ง 20 บาท มันจะได้มาออกลายพอส่ำนี้บัดเนี่ย มันอยู่ไสล่ะเหอ กะนิกา กันนิกา มาเออ อิหยังอยู่ในห้อง ไปเฮ็ดอิหยังอยู่ในห้อง มันฮ้อนมันเอาพอปานนี้ ออกมานี่กันน่ะ ก็สิออกดอกพี่มานพ ว่าจั่งใด เอา ว่าจั่งใดจั่งใด เจ้าบ่มีตาติ ฮะ เจ้าบ่มีตาติ ก็มีแล้วตาเนี่ย เอา โอ้ย เบิ่งมาเรียกตาปานนี้แม่ใหญ่ สิบ่มี กะนิกา จ้า คันเจ้ามีตาเจ้าก็แนมเบิ่งกันน่ะ พื้นเฮือนพื้นซานเจ้าแนมเบิ่งเบิ่งกันน่ะ ก็เบิ่งแล้วเด้ล่ะพี่มานพ มันเป็นจั่งใดบัดเนี่ย เอา ก็ฮกตั๊ว ฮกบ่ ฮกจ้า ฮกแล้วบ่มีสติปัญญา กินข้าวบ่พาหัวอกหัวใจติ เจ้าก็เป็นกุลสตรี พ่อแม่บ่อบรมสั่งสอนแน่ติ มาอยู่เฮือนเพิ่นนี่ เฮือนผัวตะของ เฮือนย่าตะของ เจ้ามาเฮ็ดจั่งซี้มันผิดระเบียบการระเบียบงาน พ่อแม่เพิ่นบ่สั่งสอนได้เป็นไพร่คนเดี๋ยวนี้ อันเว้านี่บ่ได้เอาสมองเลยติคิด เอา ก็เอาสมองล่ะคิดจั่งเว้าได้เนาะ อันเอาสมองคิดล่ะ เขาบ่เว้าจั่งซี้ เอาเป็นหยัง อันซุมมีสมองมีปัญญาให้ถามต้นสายปลายเหตุแล้วเดี๋ยวบอกว่าย่างขึ้นมาสิมาด่าเมียเจ้าของฉอดฉอดฉอด เอา สิไปถามจั่งใด คนตาดีมีผู้เดียว ฉันว่าแม่นเจ้าเฮ็ด ผู้ใดสิไปเฮ็ดอยู่หั่น จดเดี๋ยวนี้ เอา ไปหยัง คนตาดีเขาสิเฮ็ดเป็นหยัง เอา มาเว้าข่อยตันแท้เนี่ย ว่าจั่งใดก็ คนตาดีเขาบ่เฮ็ดบ่ทำดอก ซุมื้อซุเว็นก็คือมีแต่กรรณิการ์น่ะ ตัวเป็นคนเก็บคนเมี้ยน ล้างถ้วยล้างชามทุกอันทุกแนว ซักผ้าซักแพมันก็แม่นเบิดตัว โอ้ย มาเว้าเร็วแท้ เหียหน้าผากจนว่าแตกออก วะโย กรรณิการ์ ว่าจั่งใดก็ว่าหั่น คนตาดีหยังสิเฮ็ดปะติ คนตาดีเขาสิเฮ็ดเป็นหยัง มีแต่เขาสิเก็บสิเมี้ยน ตัวทุกมื้อทุกเว็นเขาก็เก็บกับเมี้ยน เอา มันแม่นความเมียข่อยว่าตัวละยาย เว้าบ่ว่าบ่เข้าข้างเมียเจ้าของจักเม็ดแหม ขึ้นมาเฮียน โอ้ เดี๋ยว เดี๋ยว เอา ปาดโธ่ กรรณิการ์ หัวผานี้ก็ได้เด้อ เดี๋ยว ห่วย จะฟ้าวหันข้างใส่กันแม่นล่ะ โย่ โอ้ย อ้ายขอประทานอภัยมณีศรีสุวรรณเด้อนางเด้อ ก็ว่าจั่งซั่นแหละแม่ ลืมตัวละยาย ข่อยก็ลืมว่าคนตาดีจั่งใดจั่งสิไปเฮ็ดเนาะ ก็ย้านผัวเจ้าของมาเห็นคือเก่า บัดได้แท้ก็แม่นแม่ข่อยเด้อ บัดนี้เด้อ นั่งอยู่ไสล่ะเฒ่านั่นก็ได้ มาถามเบิ่งกันน่ะ อันนี้กาสิเว้าให้ฟังพี่มานพ เป็นจั่งใด ไปว่าลาว อีแม่ลาวเครียดอีหยังดอกอ้ายเอ้ย ทุบถ้วยทุบชาม เอ้า มันเป็นจั่งใด ไปว่าลาว ฮะ ลาวเครียดให้กรรณิการ์ ลาวบ่พอใจกรรณิการ์ตั้งแต่ใดเท่าใดมา บัดนี้มันเกิดฮ้อนเกิดไหม้เกิดจั่งใด ลาวหาแต่เรื่องกรรณิการ์ มันเป็นจั่งใดเหตุผลมัน กรรณิการ์หาแนวอยู่แนวกินมาให้ก็บ่กินเด้อพี่ กรรณิการ์วางให้จั่งใดก็จับขึ้น เอาถิ่มน่ะ บ่กินเด้อ ทุบแตก เฮ็ดใส่เจ้าปานนั้น ใส่กรรณิการ์ได้เข้าไปรีดในห้องก็ย้อนว่าย้านลาวดึกถ้วย ลาวดึกสะดึกสาย ย้านมันถืกซั่นน่ะพี่มานพ ปาดโธ่ สันว่าผู้เฒ่า ฝีมือผู้เฒ่าก็เจ้าสะคักปานนี้อยู่ตินาง มันแม่นแม่อ้ายเฮ็ดบ่เดี๋ยวนี้ บ่แม่นจั่งใด สุดยอดนะ แต่มันล่ะ เจ้าบ่ฮู้ติว่าแม่เจ้าแข็งแรงคือหยังเนี่ย ตาบอดๆ นั่นบ่ธรรมดาเด้อ เป็นจั่งใด แข็งแรงแล้ว แข็งแรง ดึกถ้วยนี่ลองเบิ่งมันหยังอะ ดึกไปไกลปานใด ว้าย ดึกพุ้น ฮอดซุมบ่แถมสมภารพุ้น ดึกไกลปานนั้นติ เจ้าภาพเอ้ย ปาดโธ่ เจ้าภาพเอ้ย ถามหาเจ้าภาพเป็นหยังบัด ไปไสน้อ มีจักสองสามแห่งวะ สันมันเป็นจั่งซั่น อ้ายก็อดรนทนบ่ได้ดอกนางเอ้ย อ้ายต้องมาถามให้มันกระจ่างใจซะก่อน เฮ็ดจั่งซี้มันประชดลูกประชดเต้า มันบ่แม่นนอแม่นแนว ลูกเต้าก็เจ้าก็คับอกคับใจแล้ว คันผู้อยู่บ้านผู้เป็นหลักเป็นการนี่ ผู้หลักเป็นเกณฑ์นี่เฮ็ดอยู่จั่งซี้ ลาวอยู่ไสล่ะกนิกา นั่งอยู่ทางพุ้นหลาย โอ้ นั่งอยู่แก่เปิงพุ้นน่ะ ไปเว้านำลาว ค่อยๆ เว้า ค่อยๆ จาเด้อ แม่ แม่ ห่วย ว่าจั่งใดมานพ นั่งก้มตู้ซูอยู่หั่น มาแต่โดนแล้วติลูก โอ้ย จักสิมาแต่โดนแต่ดี ลูกเจ้าเต้าก็เจ้าเถียงกันแตกจ่นๆ อยู่ เจ้าของก็บ่แงกมาเบิ่ง มันเป็นจั่งใดแม่ มันเป็นจั่งใด บ่ได้ยินติลูกเต้าก็เจ้าเถียงกัน เบิ่งๆ เอาโลดนั่นน่ะ พฤติกรรมของเมียมึงนั่นล่ะเป็นผู้เฮ็ดนั่นน่ะ เอา ข้อยบ่ได้เว้าเรื่องเมียเด้เดี๋ยวนี้ แต่กูสิเว้านี่แหม เอา ข้อยมาหาเจ้า ข้อยบ่ได้เว้าเรื่องเมีย ข้อยสิมาเว้าเรื่องเจ้า มันเป็นจั่งใด คันว่าบ่มักไผก็คือบ่เก็บไว้ในใจ หวานอมขมกลืน มันสิเป็นหยังแม่ อันเป็นจั่งใด แนวอยู่แนวกิน หรือมันเค็ม หรือมันเผ็ดจั่งใด เฮ็ดบ่ถืกอกถืกใจ เจ้าบ่แซ่บ เจ้าบ่นัว เจ้าก็บ่ต้องกินแหม เป็นหยังต้องมาประชดลูกประชดไพร่โดยการบ่กิน แล้วก็มาเทถ้วยป่น แล้วมาโยนถ้วยโยนซ้ำ สะน้ำเข้ามาซาซ่ายายหยังจั่งซี้แม่ ข้อยถามมึงก่อนนะ จั่งใดว่าจั่งซั่นมานพ แม่บ่ได้เฮ็ดเด้มานพ ถ้วยซ้ำน้ำมาก่อนที่มันหล่นอยู่เต็มบ้านเต็มเมืองอยู่นี่ มึงคือบ่ถามแม่ก่อนแหน่ เอา ถามอีหยังเจ้าอีก แม่นผู้ใดเป็นผู้เฮ็ด แม่นผู้ใดเป็นผู้ทำ เอ้า คนตาบอดจั่งใดสิไปเฮ็ดจั่งซั่น มีแต่คนตาดีนั่นตั๊วมานพ แน่ ข้อยสิเอาจั่งใดอีกล่ะบาด ไปถามคนตาดีก็ว่าคนตาบอดเฮ็ด มานพเอ้ย ไปถามคนตาบอดก็ว่าคนตาดีเฮ็ด เชื่อแม่โลดเด้อมานพ แม่บ่ได้เฮ็ดทุกสิ่งทุกอย่าง มันมามื้อนี้มันมาหาเรื่องแม่โดยเฉพาะเลย อีกนิกานี่ มันเป็นจั่งใด มันก็เว้าเรื่องเก่าคราวหลังพุ้นล่ะ มันเคียดมาตั้งแต่แม่บ่ให้เอามันตั้งแต่พุ้นล่ะ แม่ก็ว่าอย่าสะเว้าเรื่องเก่าคราวหลัง มันบ่แม่นหน่อแม่นแนว มันสิผิดใจกัน มันก็บ่ยอม แม่บอกว่าให้เอาแนวอยู่แนวกินมาให้แม่กิน มันละเทถิ่ม ซ้ำบ่หนำถ้วยซ้ำน้ำมาก่อนอยู่ในตู้กับข้าว มันก็ขนมาถิ่มเบิดเอาโลด แตกเต็มเฮือนเต็มซานอยู่นี่แหมมานพ เซาเว้าเซาว่าซะแม่เอ้ย ข้อยฮู้จักอยู่ดอก ข้อยพอสิจับทางเจ้าถืกอยู่ ข้อยจำได้เมิด มื้อไปเล่นสาวกนิกา มื้อหามื้อแต่งงาน ข้อยฮู้จักอยู่ว่าเจ้านี่บ่มักอีกนิกาพอปานใด มักบ่มักก็บ่สมควรสิมาใช้เล่ห์เพทุบายจั่งซี้ เจ้า 70 ปี 80 ปี มันพอคนมันฝากความตายความเกิดพอแฮงแล้ว เจ้าเป็นหยังจั่งบ่คิดแหน่แม่ เจ้าจั่งบ่คิดแหน่ เจ้าเฒ่าแล้วเด้ เฒ่า อันนี้เจ้าเฒ่า เจ้าแก่แล้วเด้ เดี๋ยวให้ข้อยเว้าปานนี้บ่ มานพ แม่นหยัง เจ้าสิเชื่อเมียเจ้าหรือสิเชื่อแม่ก็จำเป็นแล้ว แม่บ่เห็นแนวสิขว้างโยนจั่งใดได้ ไผผู้มันตาแจ้งสันตัวน้อจั่งสิแม่น แม่สิขอบอกเจ้าอย่างเป็นๆ แม่บ่เห็นแม่บ่ฮู้ ได้ยินแท้ตั้งแต่เสียงสะเหลียวลูกเอ้ย จักแม่นเสียงหยังต่อเสียงหยังดอก มันหังดังโคมคามอยู่ยังมื้อยังเว็นเอาโลดละมานพ ดังโคมคามก็บ่ได้เกี่ยวกับถ้วย ดังโคมคามพุ้น เขาเจ้าตั้งเวทีหมอลำอยู่พุ้น แม่ก็บ่ฮู้เนาะ แนวคนตาบอดเนาะ แม่เอ้ย อย่าให้ลูกเว้าแฮงเถาะ อยากอายลุงอยากอายป้า พวกเขาเจ้าเฮียนข้างกัน เจ้าบ่เชื่อแม่แม้แต่น้อยเดียวติลูก เจ้าคือเชื่อมันคักแท้อีกนิกานั่นน่ะหือ เก็บซะแม่ เก็บซะ ให้เว้าให้ลูกเว้าอ่อนเว้าอ้อยเอา สิให้แม่เก็บจั่งใด แม่บ่ได้เฮ็ด แม่มานพ แม่บ่ได้เฮ็ด เก็บ ห่วย ข้อยเริ่มสิหมดความอดทนนำเจ้าแล้วเด้แม่ มันเป็นจั่งใดก็ว่าหือ สิให้แม่เจ็บจั่งใด มีแต่เศษแก้วเต็มเฮือนอยู่ เจ้ามันบ่มัก ถ้าแม่หยิบไปถืกแก้วเลือดแม่ออกสิเฮ็ดจั่งใด ออกให้มันตายโลด ห่วย อันตะของก็กินเข้าพาหัวอกหัวใจนี่แม่เอ้ย มันเป็นจั่งใด คันว่าซังลูกไพร่ตะของเก็บไว้ในใจ ข้อยก็บอกแล้ว ข้อยว่าแม่นเจ้าลืมพอแฮงแล้วแม่ นับตั้งแต่ข้อยออกมาอยู่เฮือนอยู่ซาน เจ้ายังฝังจิตฝังใจอยู่ติ เก็บ เก็บ บ่ต้องมาเว้าดูเด้อ อย่าให้ข้อยได้เว้าขึ้นเสียงได้ปานนี้เด้อ มานพเอ้ย เรื่องเก่าคราวหลังแม่ถิ่มไปเบิดแล้วล่ะ ทุกมื้อทุกเว็นแม่ก็ฮักมันคือเก่านั่นล่ะ อีกนิกานั่นนะ บ่ต้องมาบีบน้ำตาซ้ำอ้อยดอก เซา เซาเว้า เซาเว้า ไปหาเก็บให้มันแล้ว บ่ต้องมาฮ้องมาไห้อยู่นี่ สิให้แม่เจ็บจั่งใดมานพ เจ้าคือบ่ฟังแม่ เขาดีพอปานใดเฮ็ดแนวอยู่แนวกินให้เจ้ากินแม่ เดี๋ยวนี้เจ้าคือบ่กินเข้าพาหัวอกหัวใจ เขาดีพอปานใดเฮือนซานบ้านซ่องเขาก็กวาดเขาก็เมี้ยน แนวใดกินแซ่บๆ เขาเจ้าก็เฮ็ดให้กิน สันว่าอยากกินต้มปลาค่อป่นปลาค่อ เขาเจ้าก็เฮ็ดให้ป่นให้กิน ยังมาเฮ็ดประชดลูกประชดเต้าจั่งซี้ ข้อยสิบ่อยู่นำเจ้าดอก คันเป็นจั่งซี้ หาอยู่หากินเอาโลดแม่ มารดาแก้ว น่ะ เว้าส่ำนี้ก็ไห้พิลิพิลินแท้เด้อบาดเนี่ย ได้ยินคำลูกชายกล่าว มานายคักนายแน่เถอะ โอ้ย จั่งแม่นเจ็บปวดร้าว พอปานพร่ำว่าใส่น้อง เก็บให้มันแล้วโลด บ่ต้องมาไห้ดอก คันเจ้าเก็บให้มันแล้ว พอแฮงแล้ว ได้ยินบ่น้อพี่น้อง ได้ยินบ่น้อพี่น้อง ลูกชายด่ามารดาตน ฝนจั่งใด๋ข้อยสิคม ชาติบานเพงน้อจนเป็น สร้างมาเหลือใจเด้ เหลือใจเด้ เป็นหยังคือบ่ฟังแม่นี่มานพ สิไปฟังเจ้าเฮ็ดหยัง ข้อยก็มีตาคือกัน หูข้อยก็มี ตาข้อยก็มี ข้อยพอฮู้จักเรื่องราวอยู่ แม่เจ้าบ่มักไผ ถืกมาลองเอ้ย คาบกะงอน คนผู้ดับผู้ดีเนาะ แม่นบ่กันนิกา ผมที่หงอกได้ถืกถอน น้ำตาไหลอาบย้อย แฮงใจน้อยว่าจ่อยพร้อมแม่ ใจน้อยก็ฟ้าวเก็บ ลูกเจ้าก็เจ้าบ่ได้เว้าหลายความ เขาจั่งบ่ขึ้นเสียงให้ เห็นลูกชาย เจ้าบ่ต้องมาออกหน้าแทนย่าเลยกันนิกา คำเมียสอบบ่ต้องตึก จึงเกิดศึกดอกไฟลง เอ้ย ฮ้องขึ้น ไห้ขึ้นแฮงๆ ให้ไทบ้านย่างเจริญว่าข้อยด่าแม่ซะ หยุดใน บ้าน ให้ไทบ้านก็เจ้าซังข้อยซะว่าข้อยด่าแม่ ไห้ขึ้นแฮงๆ เปียง อย่าไปว่าลาวเถาะ เจ้าบ่ต้องมาออกหน้าดอกกันนิกา อ้ายฮู้จักหมดละเรื่องราว ตาบ่ดีเอ้ย ซ้ำถืกโย เอ้ย ซังไผไปนี่ยังกล้าเป็นพี่น้องกับแม่ใหญ่บัวแท้ โอ้ยเด้น้อ คิดต่อลูกของเจ้าของ มาโลดพ่อสำนาน ได้เมียแล้วเสือแต่เมีย ไป เก็บให้มันแล้ว โลด ฟังแม่นี่มโน เอาเจ้าสิเก็บ แต่กี้แต่ก่อนมึงคือเว้าง่ายฟังความอยู่ มันเว้ายากเว้าแค้นแท้แม่นี่เหรอ นี่ล่ะน้อ เพิ่นบอกว่า เห็นตอนไข่ดีกว่าเนื้อ บ่ฮู้เมื่อว่ามันผิด บ่ไตร่ตรองเนาะควรคิด ก่อนสิพากับผิดตัน หากมาหลงกว่ามาบ้าน บทร้านจาว่าผิดใคร โอ้ยเด้น้อ ผู้เมายศแล้วลืมตาย ลืมฮอดกายแก่เฒ่า บทร้านเว้ากล่าวพาเดียงแม่ใหญ่เอ้ย ก็แม่นซังหลายซังไผนี่เนาะแม่เนาะ หลาบเมาเมียลืมเนาะแม่เลี้ยง เพิ่งสิพบประสบเห็นแม่ใหญ่เอ้ย เออ เว้าส่ำนี้ก็ฮ้องก็ไห้ พี่ไลลำพันธ์อยู่หั้น เวรอีหยังน้อชาติ จั่งแม่นกรรมน้อนำจี น่ะ ไปแถมสมภารบอกลาวเก็บถ้วยนำแหน่อีแม่นั่นน่ะ ไผบ่ดีน้อหาเรื่อง เคียงหัวใจเครียดให้ยา โอ้ยเด้นอ นี่จั่งแม่นเสียน้ำตา แต่เมื่อตาบอดเบื้อง บ่มีมื้อสิสว่าง อายแม่ใหญ่เอ้ย ยายแม่ทอลูก แม่เฒ่าบ่แยงแล้วล่ะ จักเขาดีปานใด สันว่าเลี้ยงตั๊กแตนก็มันตัวเป็นผู้เกี่ยวหญ้าไม้มันกินนั่นน่ะ ตั๊กแตนนั่นน่ะ เขาดีปานใด เสียงไห้แล้วก็ไห้ ลูกชายดาเนาะจากคันนี้ ปานสอนแพงโนดวงใจ ได้กล่าววอนสะออน โอ้ โอ้หนอแพงหนอคำสอย บ่ยอมฟังมารดา มีแต่ไห้แล้วก็คู มานพเอ้ย หูของเจ้าก็มีอยู่ ตาก็มีอยู่พร้อม บ่ยอมสิ่งนี้ สิเบิ่งแล นั่นละนานนะ ลูกแม่เอ้ย โอ้ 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 โอ้ย เหลือใจเด้ มานพเอ้ย ให้ลูกอ่านให้ถึงหม่อง ให้ลูกต้องให้ถึงที่ลูกเอ้ย อย่าสิมีตั้งแต่หายเอาความปายว่าฝ่ายเดียว เรื่องนี้แม่บ่ฮู้บ่เห็นนำอีหลีนั่นล่ะ ให้ลูกเชื่อแม่โลด แม่บ่ฮู้นำอีหลีละท้าวมานพ เจ้าฟังซอยข่อยโลดกันนี่กา เจ้าว่าลาวหยาบคักปานใด เจ้าเว้าแกล้งๆ กันนะ ลาวเฮ็ดจั่งใดแหน่ ถ้วยชามนำบักก่อนนี่ ฟังเด้อเนี่ย ฟังเด้อแม่เด้อ พี่มานพเอ้ย เว้าเบิ่งเรื่องจริงมันน่ะนะ เรื่องจริงแล้วนะ อีแม่ล่ะเป็นคนเฮ็ดคนทำ อย่าเว้าจั่งซั่นเถาะกันนี่ เจ้าฟังเขาซื่อๆ นะเฒ่าอันนี้ มึงคือบ่ฟังแม่เนี่ยมานพ มันเป็นจั่งใดอีกกันนี่กา ลาวบ่มักกันนี่กา พี่มานพ แต่ว่าสิ่งที่เกิดขึ้นนั้น กันนี่กาสิรับเอาเบิดละ นะ อันเบิ่งไพ่เจ้าโลดมันดีไปเลย มันออกหน้ารับแทนเจ้า มึงก็เชื่อเต็ม เจ้าละอายใจเจ้าบ่แม่ เจ้าละอายบ่ หืม เว้าเบิ่งกันนะ เลี้ยงลูกมาพาลูกใหญ่ บ่เคยสั่งบ่เคยสอนแนวบ่ดับบ่ดีจักที บัดมันได้เมียแล้วจั่งซี้ มันละเชื่อเมียหลายกว่าข่อยอีแม่ มักประชดไพ่ปานนี้ มาจั่งกล้านั่งใกล้ต้นบักม่วงน้อยเตะ มึงคือเว้าคักเว้าแน่แต่มานพ สักมื้อมึงสิฮู้สึกโตของมึงเด้อมานพเด้อ ให้ข่อยได้ฮู้สึกโต จักหน่อยอีกกันนิกามันสิออกไล่มึงเห็น มึงแต่เบิ่งเอาเด้อมานพ บ่มีดอก บ่ต้องมาเว้ามาว่าดอก เจ้าบ่เก็บแม่นบ่ สิให้แม่เจ็บจั่งใด แม่บ่เห็นหุง แม่ตาบอดลูก พี่มานพ แม่นหยังอีก กาสิเป็นคนเจ็บคนเมี้ยนหยังดอก อย่าไปว่าลาวเถาะ เหลือตนสาดอีแม่ เจ้าจั่งใดจั่งมาดีกะดอกกะเดี้ยแท้กันนิกา เจ้าจั่งใดจั่งมาออกหน้ารับแทนย่า จั่งแม่นบุญฮาดซาดหมา ข่อยได้อยู่นำเจ้าครับ เอ้า เว้าใหม่ เอ้า บุญ บุญฮาดวาสนา บ่แม่นบุญฮาดซาดหมา ข่อยก็หลงเนาะ พี่มานพ ว่าสิว่าบุญวาด บุญฮาดวาสนาจั่งใด อย่าไปว่าลาวเถาะ กันนิกาสิรับเอาเบิดนั่นล่ะ แนวใดกันนิกาบ่เป็นคนเฮ็ด กันนิกาก็สิว่าเจ้าของเฮ็ดก็ได้ดอกพี่มานพ นั่น มันก็สมควรแล้วล่ะกันนิกาเอ้ย มึงเป็นผู้เฮ็ดก็ดอก มึงก็ต้อง เบิ่งโลดอีแม่ลาวบ่ยอมรับความจริงเด้ยายเดี๋ยวนี้ แม่บ่ได้เฮ็ดเด้ลูก เซาเว้าเด้อ เจ้าเซาเว้าเด้อ ให้เขาเก็บแล้วก็แล้วดอก บ่ต้องมาเว้าดอก เขาเก็บแล้วก็ให้มันแล้วปังเดี๋ยวนี้ กันนิการัเอาเบิดล่ะแม่ย่าเอ้ย แม่นกันนิกาบ่ได้เฮ็ด กันนิกาก็สิเก็บเองดอก โอ้ย จะแม่นมันดีมันงามลาวโสม สาวซาบ้านตาง่วน บ้านย่างเจริญอีหลี เก็บซะหล่าเอ้ย อย่าให้มีเทื่อสองเด้อแม่เด้อ กันนิกาสิเก็บ จ็บเอง ลูกเต้าก็เจ้าคับอกคับใจ ข่อยก็บ่ดีอกดีใจ กนิกาเขาก็บ่สำบายอกสำบายใจเด้ ย่าเป็นจั่งซี้ เอ้า อย่าให้มีอีกเทื่อสองเทื่อสามเด้อแม่เด้อ เก็บซะนาง เก็บซะ จ้า กนิกาสิเก็บสิเมี้ยนทุกอันทุกแนวนั่นล่ะ พี่มานพ เป็นจั่งใดล่ะยาย บัดนี้สะใจบ่ สะใจบ่หมดเจ้าว่าน่ะ บัดนี้กนิกาน้อย หำทารุณผู้เป็นยา เหตุละสิ่งต่างๆ นานา ให้ทางผัวมันห้องนั้นเกิดขึ้นดอกว่ากัน ในตอนนี้ละโอ้ยเด้น้อนาง กนิกานี่ได้เฮ็ดแผนลาย ทำอุบายเกิดกับหยัง บ่คิดเห็นคุณค่าละแนวใดๆ บ่รับรู้ย้อนยิงสัวดอกสัวซ้ำ ในตอนนั้น กนิกาจั่งจินจิกหน้า เผยวาจาออกเล่ห์เหลี่ยม บ่มีเนียมบาปไป สิตามใส่ดอกสวงน้ำ ความบ่มีกาปันเป็นตอนกันเป็นโต โลภโลภอยากของมูล แต่ผู้เดียวเที่ยวเว้า สั่งมันเด้อีหยาเฒ่านั้นตายให้สวง มันเป็นกลางอยู่ขวาง ถึงเราตาบอดเบี้ยง คืนเลี้ยงกะลูกทุน ว่าแล้วนางจั่งกลัว ให้เกิดเรื่องวน ด้วยเล่ห์เหลี่ยมเพตุมบาย เฝ้าขยายความในออกจากใจให้ผัวรู้ นางจึงว่าดูลายชายผู้ดีน้องฮักวอ ที่มาโนเอ้ย ขอแยกกันเถาะน้อ น้องนี่อยู่บ่ได้ ย้านไฟไหม้ดอกจีเผา เนื่องว่าเมียของพี่เจ้า หาเรื่องว่าในทั้งเสีย ละคือจั่งเมียบ่ดีหลาย ถืกยายายกระทำแกล้ง คันพี่แพงผู้แม่เลี้ยง เคียงใจเมียผู้นอนห่วมมือ ถ้าหากพี่ฟังความที่เมียสาบซอดเจ้า เล่าปันเบาว่าหากเมีย ศึกภายในยืดเยื้อ ศึกภายในคันยืดเยื้อโพด ฉันเบื่อในโกนหัว อยู่นำกันบ่มีสุข สิไปอยู่เฮ็ดหยังว่า แนงสู่ไหลลาลัง ไปคนทางห้างคนบ่อน นอนอยู่คนละดิน กินอยู่คนละกำ นอนอยู่คนละดิน กินอยู่คนละกำ อยู่เฮียนเจ้าผู้ละอัน ลูกสะใภ้กับย่านั้น ลูกสะใภ้กับย่านั้น มันคือไก่กับแมวแล้ว มันคือแมวกับหมา บ่ถือกันพอดี หันยาดีไผบัดหายเลย หันยาดีไผบัดเป็นคนหาย ละคนลิงคนหลาย คันไผดีอย่าพาดซัว อยากอุกอังผู้เป็นผัว ฟังความเมียเสียเมียเลี้ยง ฟังความแม่ ประกาศเมียนเลี้ยงสุวา บ่ต้องเว้าปากกันซะไปคนทาง พี่มานพเอ้ย นางขออ้างผัวเพียง ให้บำเพ็ญมารดาเลี้ยง แนวทาง แนวแทงใจซ้ำสอนจำ ตำลูกตาทั้งสองหน่วย บ่ให้อวยน้องสิอวย บ่ให้โกงก็สิโกงคืนบ้าน ระหว่างทาง คนอย่างกันอีกา แม่นว่าไผเป็นแม่ฮ้าง แม่นว่าไผเป็นแม่ฮ้าง บ่เกี่ยวคนปานเด่น อุ้ยเด้น้องละ คนอย่างกันนี่กาสิได้อยู่ ตัวผัวมีอยู่ตัว คนมักโพดว่าหลายผู้ชายนี่ เอาบ่าวจีก็ยังได้ เอาบ่าวแวงก็ยังไหว เอาบ่าวน้อยก็ได้อยู่ เอาบ่าวทิดจานกู บ่าวปางพ่อไม้เสียได้ อย่างสำบายนั่นละเด้อ พี่พระคุณ โอ้ยนอน พี่มานพ พี่มานพเอ้ย เอา ตื่นตามาเช้าคือไปจั่งใดมาจั่งใด คือบ่ไปหาเฮ็ดเวียกเฮ็ดงาน ไปอยู่นำย่าเจ้าย่างมาหยังหาอ้ายอยู่ท่งไฮ่ท่งนา ยับเข้ามาหากนิกา กนิกามีแนวสิเว้ากับอ้ายซั้นดอก เอา มีแนวใดนาง คือบ่ไปเว้าอยู่เฮือนอยู่ซาน ย่างออกมาหยัง เอาอยู่เฮือนบ่ได้ดอกพี่มานพ เอา เป็นหยัง เอาจั่งซี้ซะอ้าย เอาจั่งใด เฮาปากันซะ เอา แม่นเว้าเล่นหรือเว้าอีหลี เว้าอีหลีนั่นแหล้ว เอา สิไปปากันโดยวิธีหยังนาง เจ้าเกิดอีหยังขึ้น มันมีเรื่องมีราวหยัง กนิกาอยู่บ่ได้ดอกพี่มานพเอ้ย อยู่ไปก็ฮ้อนก็ไหม้ อยู่ไปก็บ่มีความสุขเกิดขึ้นทั้งหัวจิตหัวใจ โบราณเพิ่นว่ากับที่มันอยู่ได้ กับใจมันอยู่ยาก พี่มานพเอ้ย ตั้งแต่เหตุนั้นเหตุที่เกิดขึ้นแต่มื้อพุ้นจนฮอดมื้อนี้มันก็บ่เซาจักเทื่อ กนิกาก็เห็นซุมื้อพบซุมื้อ ลาวก็หาเรื่องกนิกาซุมื้อ เว้าเรื่องย่าติเดี๋ยวนี้ นั่นล่ะเป็นจั่งซั้น เอา เจ้าคือบ่ทนแน่นางเอ้ย ลาวก็เฒ่าแล้ว มันก็ธรรมดา ค่อยทนค่อยอยู่ก็สิเป็นหยัง มันเบิดหม่องสิทน เบิดหม่องสิเว้าสิว่าแล้วล่ะพี่มานพ เอา เป็นจั่งใดดอกบัดนี้ คันเบิดความอดทนจั่งซั้น เอาจั่งซี้ซะอ้าย เอาจั่งใด คันอ้ายเรียกแม่นั่นนางก็สิหนีดอก หนีจั่งใด ก็สิหนีกลับบ้านกลับเฮือนตั๋ว กลับบ้านกลับเฮือนคืนหาผัวใหม่ก็ได้เด้ล่ะ บ่ยาก เอา สิฮ้างหย่าปากันตินาง เดี๋ยวนี้ ก็สิปาแหล้ว โอ้ย นางเอ้ย สิบสิเว้า ซาวสิเว้า อย่าไปว่าจั่งซั้น มันบ่แม่นหน่อแม่นแนว นาง จ๋า เจ้าสิไปจั่งใด เจ้าอยู่บ่ได้ปานนั้นติ มันอยู่ยากปานนั้นตินาง กนิกาอยู่บ่ได้แล้ว พี่มานพอดบ่ได้แล้ว ไปบ่ได้ดอก อ้ายบ่ให้เจ้าไปจั่งใดก็ไปบ่ได้ อ้ายบ่ยอมเป็นเด็ดขาดเด้อนางเด้อ คันแม่นเจ้าสิเรียกกนิกาไว้ เจ้าก็ต้องยอมเสียแม่ของเจ้า เสียแนวใด ให้ลาวตายซั้นตั๊ว เอ้า ปาด ว่าซ่างเว้าซ่างว่าแท้นางเอ้ย ให้ลาวตายซะจั่งใดเดี๋ยวนี้ ลาวก็อยู่มาโดนแล้วเด้ล่ะ เอ้า อยู่โดนดีก็สิเป็นหยังนาง เจ้าบ่ต้องมาเถียงซอยกันดอกอะ กะได เอ้า มันก็บ่แม่นหน่อแม่นแนวเนาะ เจ้าสิมาให้แม่ตายจั่งใด ลาวบ่ทันได้ตายแหม ลาวก็อยู่มา 70 80 แล้ว สิอยู่ให้มันเป็นขวากเป็นหนามกนิกาหยัง กนิกาอดบ่ได้ดอกพี่มานพเอ้ย คันพี่มานพเลือกกนิกาก็ต้อง แม่ใหญ่จุลนีก็ต้องตายซะ เอ้า แม่นอยู่แต่อันกะได บ่แม่นทีมสะใภ้ตินั่นกะได ทีมสะใภ้แหละนั่นน่ะ โอ้ยเนาะ เจ้าเว้าอีหยังอยากอายฟ้าอยากอายดินแน่นางเอ้ย อายฟ้าบ่อายดินละ มันแม่อ้ายเด้ สิไปฆ่าจั่งใด สิไปเฮ็ดจั่งซั่นให้ลาวตาย มันบ่แม่นนอแม่นแนวเด้ เจ้าย่าน เจ้าเว้าดีๆ เด้อ มันบ่แม่นนอแม่นแนวเด้นาง สิบ่แม่นนอแม่นแนวจั่งใด ลาวก็พอสิตายได้แล้วเด้ล่ะ ป๊าด เจ้าสิเอาศักดิ์เอาศรีว่าข่อยนอนนำเจ้า ไม้ซี้ขาดว่าเรียกผู้ใดใครผู้หนึ่งปานนั้น ก็ซี้เลย ซี้ขาด เจ้ามั่นใจปานนั้นติเดี๋ยวนี้ มั่นใจ แม่นสิเอาบ่เอาก็บ่ได้งึดเด้อ ป๊าดโธ่ ภาษาเมียซื่อๆ แหมอีแม่ มันจั่งสิกล้าบอกข่อยฆ่าแม่แท้ ให้ข่อยเรียกมันเถาะ เรียกเลย ข่อยสิเว้าบ่อยากอายหน้าเจ้าเลย ข่อยสิเรียก เอาโลด เรียก เรียกเมีย โอ้ เห็นบ่ มันแล้วโลด บ่ หมู่เจ้าเทียมไพ่ เทียมไพ่บ่แม่นติ ว่าจักสิเทียมอันใดดอกแม่ อันนี้ก็ได้ ตกลงสิเอาจั่งใดพี่มา เอาเจ้านั่นล่ะนางเอ้ย อย่าไปวากปากไปไอดังดอก คนสิได้ยินมาเว้ากันให้ฟังกันน่ะ อ้ายก็สิทุกข์อกทุกข์ใจเติบอยู่เด้ กันว่ากันสิฆ่าแม่เจ้าของ มันเป็นบาปเป็นกรรมเด้นาง สิไปทุกข์อกทุกข์ใจจั่งใด มันบ่เป็นบาปเป็นกรรมดอก เจ้าบ่แม่นคนฆ่าเนาะ เอา อ้ายเป็นผู้ฆ่า เจ้าเป็นเว้าไปทั่วเนาะ บ่แม่น เจ้าบ่ได้เป็นผู้ฆ่า ผู้ใดเป็นผู้ฆ่า ค้อนพุ้นเป็นผู้ฆ่า เออ ค้อนเป็นผู้ฆ่า เออ ค้อนพุ้นล่ะเป็นผู้ฆ่า เจ้าบ่ได้ฆ่า เอา เว้าอยู่เดี๋ยวนี้ค้อนบาปติ ค้อนตัวบาป เอา ค้อนเป็นผู้ฆ่า ตะของบ่บาป ค้อนเป็นผู้ฆ่า ค้อนเป็นผู้ฆ่า เอา คืออยู่ตะละยาย บ่ต้องมาเถียงซอยกันน่ะ แม่บัวเจ้านั่น แม่บัว คืออยู่ตะละเนาะ อีแม่เนาะ โอ้ แม่นพะนะ อันนี้ก็ได้ ค้อนเป็นผู้ฆ่า ค้อนบาป โอ้ย แม่นแท้แน่นอนบัดนี้ยาย เอาจั่งซี้ซะอ้าย แผนคือแยบยลดีแท้นาง ค้อนเป็นผู้ฆ่า ค้อนเป็นผู้บาป เอาเว้าเบิ่งแผนกันนะ มันสิเฮ็ดจั่งใดบัดนี้ ให้พี่มานพนี่ทำท่าเนาะ ทำท่าแนวใด ทำท่าว่าผิดกับนาง ผิดกับเจ้า ผิดกับกนิกา เออ แล้วบัดนี้ให้ทำท่าพาลาวว่าสิหนีจากเฮือนจากวังจากเขาไปเยี่ยมพี่เยี่ยมน้องพุ้นล่ะ ทั้งบ้านดงทั้งแดนพุ้นล่ะ ว่าจั่งซั่นเด้อ บาดนี้พอตั้งแต่ไปฮอดกลางทางแล้วเจ้าก็ทำท่านั่นตัวพี่มานพ ทำท่าแนวใด ทำท่าปวดฉี่ปวดเยี่ยวปวดหนักปวดเบาไปทันละ โอ้ ทำท่าวันเถาะ เออ ท้องเสียท้องร่วงว่าจั่งซั่น เอา มันเกี่ยวหยังกับการฆ่าบัดนี้ เอา เจ้าก็บอกจั่งซั่น แม่เอ้ย เจ้าถ่าถึงเจียนจักคราวเด้อ ข้อยสิไปขี้จักคราว ไปเยี่ยวจักคราวก่อน ท้องข้อยบ่ดี เออ เจ้าก็ทำท่าบอกตัว หม่องนี้โจรมันหลายเด้ อย่าปากไปไอดังเด้อแม่เด้อ ก็ว่าไปตัว ป๊าดโธ่ เออ เอามาหัวดีคือเลย บ่พอเขาเด้บัดนี้ เป็นจั่งใด เจ้าก็ปลอมตัวเป็นโจร บ่ต้องไปใส่ผ้าใส่เพียงอิหยังยาก แนวลาวตาบอด ทำท่ามาก็ค้อนเป็นผู้ฆ่าซ้ำตัวกับ เจ้าเป็นบ้าติ เจ้าสิไปตัวปลอมตัวจั่งใด เสียงอ้ายลาวก็จำได้ ลาวเลี้ยงมาตั้งแต่น้อยเท่าใหญ่ ก็เว้าไทยเว้ากลางน่ะตัว เอา เว้าจั่งใด ข้าคือโจรป่า ว้าย จุดนะ เอ้า นี่คือการปล้น ปาดโธ่ ตัว เอาจั่งซั่นตินาง เอาจั่งซั่น ลาวจั่งสิจำเสียงบ่ได้ ลาวจำบ่ได้ดอก ยายอันนี้ ป๊าด แล้วก็ค้อนมุปุปุปุโลดตัว จั่งใดมาแยบยลกระดอกกระเดี้ยแท้อีแม่เอ้ย เนาะ แผนจั่งใดมาแยบยล สมองจั่งใดมาดี กะย้อนมาจากหมอลำได้หลายคู่ล่ะ กนิกา จ้า ข้อยสิเอาแผนเจ้าเด้อ เอาจั่งใดอ้าย เอาตามนั่นโลด เอาตามนั่นโลดเนาะนางเนาะ เสียกนิกา เสียหล่าโลด พี่มันเอา ไสหล่า นี่ล่ะหล่า หล่าจั่งใดมาคือแหล่แท้ เอา แหล่ก็บ่เป็นหยังดอก เอา ได้คือกันล่ะ เจ้าถ่าฟังข่าวเด้อนางเด้อ เอาจั่งซั่นเด้ออ้ายเด้อ ตามแผนเด้อ แม่ บัดนี้ยายเขามาจุกอกแต่หั่นนี่ จั่งใดมาหนักไปดาคือเสียงศิลาหาบบักนุ่นแท้ จั่งใดจั่งใส่ข้อยฆ่าแม่ตะของ ข้อยก็ย้านบาป บัดมีเหตุผลว่าเจ้าบ่ได้ฆ่า ค้อนเป็นผู้ฆ่า ค้อนพุ้นบาปพะนะว่า เอา มันก็คืออยู่เด้เนาะ คือโพด เจ้าอย่ามาเถียงซอยกนิกาเด้อ อีแม่นี่เด้อ พี่ ข้อยอยู่ทางพี่ เหลียวไปหยังทางพุ้น บ่ได้ดอกยายบาดเนี่ย คันสิบ่เลือกเขา คันสิไปเอาแม่เมียก็สิหนี คันสิเอาแม่เมียก็สิหนี บัดสิเอาเมียก็ต้องฆ่าแม่ เอ้า เป็นจั่งใดก็เป็นกันล่ะ อียายเอ้ย บัดนี้บ่เคยเฮ็ดบ่เคยทำ แม่ลาวก็สมควรตายแล้ว ลาวเฒ่าไปแฮงแล้ว เนาะ ให้ถือว่าสงเคราะห์ซะเนาะ อีแม่เนาะ สงเคราะห์ผู้เฒ่าซะ หมดเวลาแล้วล่ะ ให้หมดเวลาแล้วล่ะ บัดนี้ให้มันตาย ให้ลาวตายสมเกียรติสมศักดิ์ศรีลาวซะ ว่าแล้วก็สิย่างไปหาอีแม่ซ้ำซะดอก โอ้ย ปานฮู้นำเขาเลยเถาะ อันนั้นก็ได้ แม่ แม่เอ้ย ว่าจั่งใดมานพ เซาเคียดให้แม่แล้วติลูก นี่ เสียงคือมาแทงจิตแทงใจข่อยแท้น้อ เสียงแม่ข่อยนี่น้อ บ่แม่นจั่งซั้นดอกแม่เอ้ย บ่แม่นแต่เซาเคียดเซาขม ข่อยได้ยินเสียงเจ้าแล้วข่อยมีสติปัญญา ข่อยตาแจ้งหูสว่างแล้วล่ะแม่ ข่อยสิมีเรื่องหยังเว้าให้เจ้าฟัง ว่าจั่งใดล่ะลูก ข่อยกราบเจ้างามๆ เด้อแม่เด้อ ลูกขอกราบเจ้างามๆ แน่ เอา อยู่ดีมีสุขลูก เป็นหยังคือว่าจั่งซั้น บ่กราบจั่งใด ข่อยว่าเจ้าจั่งใด จั่งมาเก่งกะดอกกะเดี้ยแท้ ตำราเก่าโบราณจั่งใดมาดีแท้ มันออกลายแล้วเด้แม่ หมายความว่าจั่งใดล่ะมานพ อีกันนิกาบ้านยางเจริญมันออกลายแล้ว เอ้า มึงเห็นแล้วติบัดนี้ เห็นคักเห็นแน่แม่เอ้ย แนวบ่เคยพ้อเขาก็ได้พ้อ แนวบ่เคยได้ยิน สมแล้วที่เจ้าบ่มัก สมแล้วที่เจ้าห้ามไว้ตั้งแต่ต้น ข่อยไปเล่นมันแม่ แม่ ว่าจั่งใดมานพ ข่อยสิพาเจ้าหนีจากมัน เจ้าสิไปบ่ หือ ข่อยสิพาเจ้าหนีจากมัน หนีไปอยู่จักเดือนสองเดือน จั่งโง่กลับคืนมาให้มันเลี้ยงตั๊กแตนถ่าอยู่นี่ล่ะ โอ้ย ก็ดีนั่นแหล้วมานพเอ้ย แม่แฮ่งบ่อยากอยู่เฮือนนำมัน แม่อุกอั่งเอาแค้นอั่งในมโนนำอีหลีกับอีกันนิกานี่ สิไปมื้อใดล่ะมานพ เอ้า สิไปหามื้อหายามเฮ็ดหยัง ก็ไปมื้อนี้โลดแหล้ว สิไปมื้อนี้เลยติ ไปมื้อนี้เลยแม่ ไปมื้อนี้เลย โอ้ย แม่บ่ทันได้เก็บเสื้อผ้าหน้าแพรอยู่ลูก เสื้อผ้าก็บ่ต้องเก็บหลายชุดดอกแม่ เจ้าสิตายอยู่ ฮะ เอ้า อีหยังก่อ บ่แม่นข่อยหลงเว้าแล้วติ ว่าจั่งใดก่อมานพ ว่าหั่น บ่ต้องเก็บหลายอยู่ดอก เจ้าสิไปสบายอยู่ มันเย็นลมอยู่ บ่ต้องเก็บไปหลายดอกเสื้อผ้านั่น ไปเอาข้างหน้าก็ได้ดอกเนาะ แม่นแม่เอ้ย ไปเอาข้างหน้า พี่น้องเฮาอยู่บ้านด่านปลายแดนนั้น บ่อึดบ่อยากเสื้อผ้าหน้าใหม่ดอกแม่ แม่ ปะขนาดปะ ไป แม่สิโจม ลูกสิโจมขึ้นรถเด้อแม่เด้อ ปะ ปะ ลูกหล่าไปซะปะ พ้อแต่ว่าจั่งซั้นโจมแม่ขึ้นรถแล้ว แม่ใหญ่เอ้ย ข่อยก็นำทางเกียนเสกเงกเสกเงกไปแล้วบัดนี้ ฮอดกลางดงพงป่า อียายเอ้ย ลงจากเกียนแล้วมาเบิ่งแม่เจ้าของ นอนโคตรจ้องง่องอยู่ มาเป็นตาเหลือโตน แต่ภาพมันแนวหมู่นี้มันจั่งแยงจิตแยงใจข่อยแท้ แม่ข่อยมาใจอ่อนใจน้อยใจวิวใจวอน ข่อยสิปลุกลาวซะก่อนดอก แม่ เอาตื่นเถาะแม่ เจ้านอนตั้งแต่ออกจากบ้านจนว่าฮอด โอ้ย ฮอดแล้วบ่ลูกมานพเอ้ย มันทันได้ฮอดก็ส่ำฮอดแล้วแม่ มันใกล้ฮอดตีนบ้านเพิ่นแล้ว เอา เจ้าจอดเฮ็ดหยัง คันว่าบ่ทันได้ฮอดเนาะ เอา สิบ่จอดจั่งใด เข้าไปหาพี่หาน้อง เจ้าสิแต่งตัวมอมแมมเบิ่งแม่ หน้าก็บ่ทันได้ล้างจักน้ำโมกจักน้ำหมาก คือกันอยู่ ตื่นขึ้นมาส่วยหน้าปะคิงซะก่อน โอ้ เอาจั่งซั้นติมานพ ซั้นเด้ ให้เจ้าล้างหน้าซะเด้ ล้างหน้าล้างตา ให้มันงาม ให้มันโสภา เข้าไปหาพี่น้องเขาเจ้าจั่งบ่ได้ว่าเฮาไปอยู่ยากลำบากตากตำซะดอกแม่ ใสล่ะ น้ำอยู่ใส เอามาให้แม่แน่ นี่ ข้างอูนี่ อีแม่นี่ ลูกเอาขึ้นมาใส่เกียนอยู่นี่ เห็นบ่แม่ ซาวเบิ่งเด้อ เดี๋ยวให้แม่ซาวเบิ่งซะก่อน โอ้ เห็นแล้ว เห็นแล้วลูก แม่ ว่าจั่งใดมานพ ข่อยลืมบอกเจ้าเด้ ลืมบอกหยัง เอา บ้านนี่เจ้าบ่ฮู้จักติแม่เอ้ย อยู่เลาะเขตนี่ สิไปหาพี่หาน้อง เขาเจ้าซาคักซาแน่นี่ ตะกี้โจรฮ้ายฮ้ายเด้ แม่ ว่าจั่งใดก่อมานพ โจรผู้ร้ายอ้ายขโมยอยู่นี่ มันบ่ได้ปล้นแต่ทรัพย์สินเงินทอง พอฆ่ามันก็ฆ่าโลด เอ้า มันเฮ็ดให้สมใจมันซะเด้แม่ จั่งใดว่าจั่งซั้นบัดนี้มานพ เจ้าอย่าปากไปไอดัง อยู่เงียบๆ เขาเจ้าซาอยู่นี่ก็ยังมีคือเก่า โจรผู้ร้ายอ้ายขโมย ว่าจั่งซั้นติ ลูกเต้าว่าสิไปปลดหนักปลดเบา ก็สิบอกเจ้าเงียบๆ ไว้ซะเด้แม่ ว้าย พอถ่วงเวลาให้จักคราวแน่ โอ้ย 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 มาเป็นตาย้านแต่ฮีนี่แม่ใหญ่ มานพเอ้ย ว่าจั่งใดแม่ ฟ้าวไปฟ้าวมาเด้อลูกหล่าเด้อ ระมัดระวังโตเจ้าของนำเด้อ แม่สิถ่าอยู่นี่เด้อลูกหล่า ฟ้าวไปฟ้าวมาเด้อลูกเด้อ พ้อแต่ว่าจั่งซั้นแล้วอีแม่เอ้ย ย่างลงเกียน ข่อยก็ย่างมาซอมเบิ่งแล้วบัดนี้ มาซอมเบิ่งภาพที่บ่เคยเห็น ที่บ่เคยปรากฏ ภาพที่ข่อยสลดจิตสลดใจหลาย ก็แม่นภาพอีแม่บ่ายเอาโอน้ำ โอแอ่งน้ำมาส่วยหน้าฆ่าตา ลาวว่าสิไปยามพี่ยามน้องลาวอีหลียาย มาเจ็บอกเจ็บใจแท้น้อ บัดนี้อีแม่ข่อยสิฆ่าลาวได้บ่ล่ะยาย มาเป็นตาเหลือโตนแท้ คนอายุจน 70 80 ปีแล้ว ตายก็สิมาตายย้อนน้ำมือลูกเต้าเจ้าของฆ่าเจ้าของตี คันบ่ฆ่าเมียก็สิหนี บัดนี้อีแม่จักสิว่าจั่งใดดอก คันสิบ่ฆ่าก็เฮ็ดตามแผนมาจนฮอดระยะสุดท้าย ฮอดตอนสุดท้ายสิได้จบในแผนแล้ว ซ่างเถาะเนาะอีแม่เนาะ แม่เอ้ย อย่าให้ข้อยเป็นบาปเป็นกรรมเด้อ แม่เอ้ย ข้อยเฮ็ดอันใดบ่ดีบ่งามนำเจ้า อีกัณณิกามันบอกว่า อย่าไปเว้าลาวเด้อ พะนะว่า ให้เว้าไทยคือโจรผู้ร้าย อ้ายก็บ่เฮ็ดเสียงแข็งๆ เสียงกล้าๆ ไว้คือพญาโจรในป่าโลด พะนะ ลาวจั่งจำเสียงบ่ได้ ไสละค้อนข้อยบัดนี้ หาเบิ่งค้อนก่อน ค้อนข้อยอยู่ไสน้อ บัดนี้อีแม่ เอา ได้ค้อนแล้วข้อยก็สิย่างเข้าไปใกล้ๆ เกวียนซะก่อนเถาะ โอ้ งมๆ เศร้าๆ อยู่ ไปแต่เหลือโตนฮ้าย ซ่างเถาะเนาะอีแม่เนาะ มาฮอดป่านนี้แล้ว ข้อยสิทำท่าเป็นโจรซะเถาะ หยุด นี่คือการปล้น ห้วย แม่นเสียงผู้ใดล่ะ แม่ใหญ่คือมาจั่งซี้ เอ้ย บัดนี้ แม่นเสียงผู้ใด มีทรัพย์สินอะไรเอามาให้หมด ห้วย โจรตัวนี้แม่ใหญ่ มาเป็นตาเหลือโตนแท้ยาย โอ้ย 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 มานพเอ้ย บัดนี้ ข้อยสิเฮ็ดได้บ่เนาะ มานพ ฟ้าวมาแม่ลูก เดี๋ยวนี้โจรมาปล้น มีอะไรเอามาให้หมด คุณลูกโจรเอ้ย อย่าสิเฮ็ดบาปเฮ็ดกรรมแม่เถาะ แม่เฒ่าพอแฮงแล้วล่ะ แม่สิไปเยี่ยมพี่น้องอยู่ทางบ้านป่า แม่ก็เลยพักล้างหน้าซื่อๆ ดอก คุณลูกโจรอยากได้หยังก็เอาไปเลยเด้อลูกโจรเด้อ ทรัพย์สินเงินทองข้าก็จะเอา ชีวิตข้าก็จะเอา ตายซะเถอะ มานพ อีแก่ หนีไปเด้อลูกหล่า หนีไป แม่เฒ่าพอแฮงแล้ว ให้แม่ตายซะ เจ้ายังหนุ่มยังแน่นอยู่ หนีไปเด้อลูกหล่า หนีไป มานพ แม่ใหญ่เอ้ย พอตาตีแม่ล้มลงแล้ว ข้อยมาเศร้าอกเศร้าใจแท้ ตีจนสิล้มสิตาย จั่งใดจั่งฮ้องขึ้น จั่งใดจั่งมาห่วงข้อย หนีถอน มานพโจรผู้ร้ายกำลังสิฆ่าแม่ หนีไปถอน หนีไปถอน อย่ามาเด้อ แม่เฒ่าแม่นี่แก่ ให้แม่ตายซะเถาะเนาะ ให้หนีว่าจากหมู่โจรพะนะแม่ ข้อยมาซั่วมาซามแท้ยาย ข้อยมาซั่วมาซามคักแท้ บัดนี้ นี่ละโยมเอ้ย มานพฟังเนาะเสียงเบา ของมารดาเอ้ย ว่าหนีก่อน โอ้ยเด้น้อ จั่งรีบฟ้าวถิ่มไม้ค้อน นั่งลงไหว้ดอกแม่โต น้ำตาไหลเอ้ยน้อ เปียกล้น ปานฝนหลั่งดอกที่ตก อกสิเพทะลายลง จึงส่งเสียงดอกคือเว้า แม่เอ้ย ลูกกำลังทำลายเจ้า เพราะเมียแพงนอปั้นเลี้ยง โอ้ยเด้น้อ จึงได้ทำน้อแอบเสียง เป็นดังโจรผู้ร้าย ดอกไม้ฆ่าแม่เจ้าของ ละตีบ่อนใด ละทางผู้แม่มีแต่ฮ้องเน ว่าเจ็บปวดน้อเหลือหลาย ห่วงลูกชายน้อของตูน ปากตะโกนว่าหนีแม่ ว่าอย่าแวะมาทางพี้ บอกว่าหนีลูกหนี พวกโจรกล้าพวงฆ่าแม่ มานพเอ้ย ลูก แม่นี่เฒ่าแม่นี่แก่ ให้แม่ตายสั้นท่อนหน้า ให้หนีว่าห้าม จากหมู่จรนั้นดอกนา เน้นละพ่อพระครู โอ้ย น้อม นี่ล่ะแม่เอ้ย เพิ่นว่าบุญบุญนี่บ่มีไผปันแจก บ่แหกออกได้ คือจั่งไม้ผ่ากลาง คุณโยมเอ้ย คือจั่งเฮากินข้าว เฮากินเฮาก็อิ่ม บ่ฮ้อนไปอิ่มท้องเขาพุ้นผู้บ่กิน เพิ่นก็ยังว่าคันเที่ยวทางบ่สุดเส้น อย่าถอยหลังให้คนย่ำตาย ให้ตายหน้าพ้นคนจั่งเอิ้นว่าหาญ คันบ่ออกนอกบ้านบ่ฮู้ด่านแดนไกล คันบ่ไปหาเรียนก็บ่มีความรู้ คันบ่อดสาสู้ให้หมดคู่ซ้ำสะก่อน ก็อย่าฟ้าวเดือดร้อนให้คอยสู้สิอยู่เย็น เพิ่นว่านาดี เพิ่นถามหาข้าวปลูก ลูกเต้าดี เพิ่นก็ถามหาพ่อหาแม่ ถามหาแนวโคตรเสื้อแนวเหง้าเผ่าสกุล ลูกศิษย์ดี เขาก็ถามหาเข้าครูสอนเป็นต้นเหตุ ว่าศิษย์ผู้ใดมาสั่งคือสลาดแท้ จั่งย่อย่องว่าแต่ดี ซั้นเด้โยมพ่อโยมแม่ นายมานพ ทำอันบ่ดีบ่งามในการตีในการฆ่าแม่ ถือว่าเป็นบาปหนัก สามารถฆ่าแม่ให้ล้มเสียหายตายเสียจาก ถือว่าเป็นอนันตริยกรรม มาตาปิตุฆาต ในการเฮ็ดจั่งซี้ ถือว่าเป็นบาปมหันต์ ห้ามสวรรค์ห้ามนิพพาน ตายไปลงนรกเลย บัดนี้เศษกรรมบัดนี้ปริวัติกลับชาติ นางจุลนีกลายเป็นนางโมคคัลลีพราหมณี นายมานพก็มาเป็นโมคคัลลาอัครสาวกองค์สมเด็จพระสัมมาสัมพุทธเจ้า จวนสิดับขันธปรินิพพาน เศษกรรมเหล่านั้น เศษกรรมเหล่านั้นก็โยกย้อนกลับคืนมาซะแล้ว พ่อใหญ่แม่ใหญ่ เฮ็ดให้โจรทั้งหลายมาทุบตีพระโมคคัลลานะจนกระดูกแหลกเหลว ก็เลยเข้าพินิจพิจารณาว่า โอ้ย เฮาก็คือสิบ่รอดดอก ตายแท้แน่นอน ก็เลยเอะใจว่าเฮาทันได้ไปกราบลาพระผู้มีพระภาค ก็เลยสมานกระดูกต่อกระดูกตะของ เพื่อสิกราบลาพระพุทธเจ้าดับขันธปรินิพพาน เพราะฉะนั้นแล้วบุคลาธิษฐานเรื่องนี้ให้เห็นว่า อย่าว่าแต่คนเฮาเจ้าข้อยสิหนีกรรมไปบ่ได้ แม้แต่อัครสาวกก็ยังหนีเศษกรรมตะของบ่ได้ คนเฮาคือกันนี่แม่ พุทธเจ้าเพิ่นว่าหว่านพืชจั่งใดก็ได้ผลจั่งซั้น ทำดีหากได้ดี ทำชั่วก็ได้ชั่ว ดังการแสดงธรรมเป็นบุคลาธิษฐานเปรียบเปยถึงข้ออรรถข้อธรรมให้โยมพ่อโยมแม่ฟัง เพราะฉะนั้นแล้วให้ญาติโยมใช้สติปัญญาในการฟังพระสัทธรรมเทศนา สิ่งใดดี สิ่งใดงาม สิ่งใดประเสริฐให้ญาติโยมได้พินิจพิจารณาในการเทศนาในครั้งนี้ อันใดขาดตกบกพร่องในการแสดงพระธรรมเทศนา ผู้เทศน์ก็อย่าให้เป็นกรรม ผู้ฟังธรรมก็อย่าให้เป็นบาป ขอความสุขสวัสดิ์พิพัฒนมงคล ให้บังเกิดแก่ญาติโยมพ่อโยมแม่ทุกท่านทุกคนผู้มาฟังเทศน์ฟังธรรมมื้อนี้ ให้มีอายุวรรณะสุขะพละปฏิภาณ ธนสารสมบัติบริวารสมบัติทุกท่านทุกคน การแสดงพระสัทธรรมเทศนา ก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ เอา ช่วงสุดท้ายท้ายสุด ขอเรียนเชิญเจริญพร ทางคณะเจ้าภาพเด้อ เข้ามาในปะรำพิธี เฮาสิได้เอิ้นดวงจิตวิญญาณของคุณพ่อบุญเรียง คุณแม่จันทจรอามาตย์ ให้มารับเอากองบุญกองกุศล เตรียมฝ้ายไว้นำ หาพาเวรมาพร้อม ถ้ามาพร้อมแล้วก็จุดธูปจุดเทียนขึ้น สิได้กราบอาราธนานิมนต์พระอาจารย์อภิชัย สิริสัมปันโน เป็นองค์อัญเชิญเทวดา ส่วนอาตมาภาพพระอธิการธนทร ปัญญารักโข พร้อมด้วยพระอาจารย์กิตติ กิตติโสภโณ สิซอยกันประคับประคอง เอิ้นดวงจิตวิญญาณของคุณแม่จันทจร คุณพ่อบุญเรียง อามาตย์ มารับเอากองบุญกองกุศล เรียนเชิญเจริญพรเด้อ โยมพ่อโยมแม่ เอารูปคือตั้งอยู่พุ้น พาเข้าคือตั้งอยู่พี้บัดนี้ ตี้ท่านแล้วเนาะ เอาหมอนไปในเด้อแม่เด้อ เอาหมอน เอาหมอนฮองพาเข้าให้แหน่ เอาหมอนฮองพาเข้าให้แหน่ หมอลำเฮาเริ่มจักโมงนอ 18 นาฬิกาบ่ พุ้น ไปวางต่อหน้าลูกพุ้น เอาหมอนไปนำ ได้ หมอนใส่กองบุญ กองบวช กองบุญเฮานี่ล่ะ นั่นล่ะ เอาเก้าอี้ไปนั่ง หรือเอาสาดไปปูพุ้นก็ได้ นั่งอ้อม หมอลำมื้อแลงว่าติ สิลำฮอดตั้งแต่ไสฮอดไสว่าติ ข้าน้อย เริ่ม 18 นาฬิกา โอ้ เวลาสิจบยังบ่ทันฮู้ พระอาจารย์ เพราะว่ามันหลายคู่ว่าติ มันหลาย ผมว่าสิเอาให้ฮอดมันตักบาตรเช้าพุ้นเด้นี่ พั่ว สิมีผู้อยู่ถ่าปานนั้นบ่ล่ะข้าน้อย เอ้า ก็นั่งเป็นหมู่กันติเฮา มื้อแลงเด้อ มื้อแลงมาเป็นกำลังใจให้ลูกชายของผู้ข้าแหน่เด้อ ตัวแทนระดับภาคอีสาน ไปแข่งระดับประเทศ ได้ที่หนึ่งของภาคอีสาน ก็เลยได้เป็นตัวแทนของระดับประเทศ ได้ไปแข่งกันอยู่จังหวัดสุพรรณบุรี ก็เป็นที่หนึ่งของกลุ่ม ที่หนึ่งของเขต ที่หนึ่งของภาค มาเป็นกำลังใจให้ลูกชายหล่าของลูกแหน่เด้อ เสียงดีก็พอมันพุ้นละ เพิ่นสิมาร้องเพลง ได้ความเมตตาจากพระอาจารย์กิตติ กิตติโสภโณนี่ล่ะ เพิ่นสนับสนุนลูกหลาน เป็นหยังบุญหยังคุณอยู่ แต่ว่าให้มาร้องเพลงให้พ่อใหญ่แม่ใหญ่ฟังแหน่ พอดีหมอก็ว่างอยู่ พอดีทุก เมื่อวานเพิ่นก็ไปเดินสายพุ้นละ รถแห่อยู่โพนทอง ช่วงนี้งานหลายเนาะ ครับ ก็เลยปลีกเวลามา ทางลูกหลานญาติพี่น้องเตรียมฝ้ายเด้อ ฝ้ายผูกแขนเอาดวงจิตดวงวิญญาณ เตรียมฝ้ายผู้ละสามเส้น อย่าสิเอาแต่ฝ้ายซื่อๆ มันของแจ้งของกา พัดเลตวานะเมตังสเมตาปะทันตา อวิคิตจิตตา ปริตังภนันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เขหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา สาธุเด้อ เทพธรไทยผู้หูทิพย์ตาใส ขอวานให้ไปเอิ้นเอาวิญญาณมาพี้แหน่ คือดวงวิญญาณของคุณแม่จันทจร คุณพ่อบุญเลี้ยงอามาตย์ผู้ลาโลกสงสาร ขอไหว้วานท่านเทวดาท่านผู้ใหญ่ ขอให้เอิ้นมาไวๆ แม่นอยู่ไกลอยู่ไกลมาไวฟ้าวว่ารวมทาน มื้อนี้หลานสิพีเสียงต้านขับขานต้านกล่าว หลานธนาธรพระอาจารย์กิตติสิฟ้าว คันจ๋าเอิ้นแม่นผู้ตายก่อนแล้ว มุง โอ้ ร่มโพธิ์ใบใหญ่ให้ร่มรื่น เคยยัดยืนตระหง่านสานส มคืนสดฟื้นทน แม่เคยย่อเป็นคู่คิดมิตรในบ้าน แม่เคยต้านป้องภัยโลกอยู่ทุกหน แม่เคยทุกข์เพื่อความสุขลูกทุกคน แม่เคยทนฝืนยิ้มปริ่มน้ำตา พระคุณแม่เหมาะสมพรหมของโลก แม่ฝังปลูกคุณธรรมอันล้ำค่า ใจประเสริฐใสเด่นเช่นเทวา สอนลูกยาแต่ตอนต้นจนสิ้นใจ วิญญาณเอ้ย จังว่าดวงวิญญาณผู้เพิ่นตายสลายลงวางสังขารกันเทียมเป่า คือแม่ของเฮา คือพ่อของมวลเฮา เพิ่นได้ตายจากแล้ว บ่มีมื้อสิตาวคืน ไปบ่กำเด้อ เถิงห้องหลับบ่ฟื้น นอนบ่ตื่นนิรันดร์กาล ดวงวิญญาณผู้วายชนไปอยู่ไสเด้เจ้า แม่นได้ยินเสียงเอิ้นเสียงเชิญ ซ้ำบ่เมียซ้ำบ่พอ โอ้ย ซุมลูกหลาน พร้อมญาติพี่น้อง เพิ่นทำสร้างแต่งศาลา บ่เห็นโต บ่เห็นนาง บ่เห็นหัว คันเห็นตา แม่เอ้ย เจ้าเหลือไว้แต่ลูกไทย เหลือแต่โกศกระดูกไว้ โอ้ ให้ซุมลูกเต้าพี่น้องทางบ้านได้ลำยัง ในมื้อนี้ หลานนางโชติกาการ ได้ทำบุญสร้าง พระราชทาน ส่งให้แม่ ส่งให้แม่ โอ้ย แม่ มีจันทจรของเฮา พ่อบุญเลี้ยงของเฮา วิญญาณเจ้า ให้รับทราบฮู้สะดึงเจ้าท่านผู้ตาย นายเวโรจน์ จิตติโรจนเสถียร หลานชายทำบุญสร้าง เพื่ออุทิศหาวิญญาณ แม่ของมนต์เฮา ผู้คนตายบ่มีคืน จากกี่วัน จากกี่คืน หายไปลืม บ่ได้พ้อ ตายแล้วบ่เท่ามัน นางสำราญ อ่างอาม ละนายบุญอย่างงาม นางทองแสงแก้ว นางเจียนโพธิบุตร นางบัวทองโพธิบุตร นางเสา ละพร้อมด้วยพี่และน้อง เพิ่นได้แต่งกองพลา แม่จันทจรเอ้ย พ่อเพิ่นเลี้ยงเอ้ย ดวงวิญญาณอยู่ทางใด ให้เจ้าคืนมารับส่วนกุศลในวันนี้ แม่ตุ้ยเอ้ย ดวงวิญญาณในงอโค้งกลับคืนมา สาเด้อแม่ มาสาเด้อมื้อนี้ มาเอาถอนสวนพลา ว่ามาเด้อ มาเด้อ แม่จันทจร พ่อบุญเลี้ยงอามาตย์เอ้ย อย่าไปหลบไปลี้กลางป่าพนาดอน อย่าไปหมอบอยู่สวนม่อนหมอบแฝงอยู่แก่หัวทางใดเด้อ ได้ยินเสียงฮ้องเอิ้นแล้ว ให้มารับเอากองบุญกองกุศลซะเด้อ แม่จันทจรเอ้ย พ่อบุญเลี้ยงเอ้ย จังเออว่าฟังเสียงเอิ้น เสียงพรพร เสียงพรพร เอิ้นอีแม่ ซุมลูกหลานทำบุญให้แม่แล้ว มาเอาถอนสวนทาน ในมื้อนี้ มีเทิงลำควงร้อง หนังใหญ่อันจอย เพิ่นได้เอามาฉลองในงานส่งบุญหาเจ้า ให้แม่มากินข้าว ข้าวงามงามส่งพี่น้องได้จัดเต็ม ละมีไปเบิดตลอดสิ้น มีถึงผ้าดอกเครื่องถือ ว่ามาเด้อ มาเด้อ แม่จันทจร พ่อบุญเลี้ยงอามาตย์เอ้ย มาเอากองบุญกองกุศลเด้อ มื้อนี้หมู่ลูกหมู่เต้าเฮ็ดบุญหาเจ้าแล้ว มาเอาซะเด้อพ่อเด้อแม่เด้อ ให้เจ้ามา มาถอน ข้ามหัวให้กะยาข้ามในดงวางนา วิญญาณเจ้ากะยาแว่น ให้เจ้าหาไว้ไว้ อย่าสะไปอยู่ลีทางแก่กำดอกไฟได้ ให้เจ้ามาสาเด้อ มามื้อนี้รับส่วนพระราชทาน รับกุศลกองทาน ในมื้อเดียววันนี้ ว่ามาดู มาเด้อ แม่จันทจร พ่อบุญเลี้ยงอามาตย์เอ้ย กองบุญกองกุศลซะเด้อ มื้อแลงจะมาเบิ่งหมอลำนำกันเด้อ มาถอน มาเอาทรัพย์กองพลากองบักใหญ่ เคียงทำไฟประกาศกอง เอิ้นอ่านให้ด่วน มาแต่งตัวโกโก้ขึ้นไปเบิ่งเทิงสวรรค์ ลับไปเบิ่งฝูงเทวานอยู่สวรรค์วิมานแก้ว คันเจ้ามาถึงแล้ว ดวงวิญญาณอย่าเสมียง ให้เจ้ามาไวไวเนี่ย มาสามมื้อนี้วิญญาณเจ้าอีแม่เอาเน่อ ละสาธุเด้อ คันเทฟ้าละทั่วทิศสารทาน ให้บันดาลอัญเชิญมารับเอาบุญในวันนี้ เพิ่นได้เฮ็ดบุญดีแล้ว ส่งหาวิญญาณแม่ ให้เจ้ามาสามมื้อนี้ วิญญาณเจ้าอย่าลองหนี ละสาธุเด้อ ขอให้บุญในมื้อนี้ เป็นส่วนอมตะ ให้บันดาลเร็วไวดอกด่วนไวพลันเฝ้า ให้ไปสู่คันไปอยู่ ดวงวิญญาณ โอ้ ของอีแม่ แม่จันทจร พ่อบุญเลี้ยงอามาตย์ ไปอยู่ไสสถิตในแหล่งลา ลางกุศลพูนท่านเรียบร้อยแล้ว ฟังเทศนาเรียบร้อยแล้ว เบิ่งหมอลำเรียบร้อยแล้ว ตักบาตรเช้า ดูกเข้าธาตุเรียบร้อยแล้ว ดวงวิญญาณผู้ที่ตายวายชนนี่ละเจ้า ให้ลอยเกิน แม่นสู่สวง จุดพลุเด้อ ให้ลอยขึ้น แม่นสู่สวงสวรรคาลัยเด้ โอ้ย วิญญาณผู้ตายวายชน สาธุ ขอให้ดวงจิตดวงวิญญาณได้รับทราบรู้ในกุศลผลทาน ลูกเต้าญาติพี่น้องได้อุทิศหยาดน้ำไม้ทานหาแล้ว ขอให้บุญส่วนนี้ไปสู่ไปอยู่อีแม่เด้อ ผู้เพิ่นล้มเสียหายตายเสียจากแล้ว ก็ให้ได้รับซึ่งความสุข ได้รับซึ่งบุญกุศลผลทาน คันแม่นตกทุกข์ก็ให้พ้นจากทุกข์ คันแม่นถึงสุขก็ให้สุขยิ่งๆ ขึ้นไป ตามเจตนาไม่ประสงค์ ทุกอันทุกแนวของท่านเจ้าภาพเด้อ สาธุ